ไว้ข้างบน ไม่ใช่ไว้ข้างบน ประเคนแล้วไว้ข้างล่าง เข้าใจไหม นึกว่าวันนี้องค์เตศจะผ่อนศีล ทุกทีพระองค์เตศต้องมาจ๊า ก็เลยต้องให้พระครูผ่อนศีลไปก่อน ลำดับต่อไปจะเป็นการฟังพระธรรมเทศนากันภาษา ในวันนี้ทางวัดบ้านมอนจะเป็นองค์เทศนาธรรมองค์แรก เรียนเชิญศรัทธาเฮาทุกท่านกราบลงพร้อมกันนะครับ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ Buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 Nibbānaṃ yena kālaṃ lābhaṃ yena kaccayaṃ paṇḍito taṃ no makaṃ uddisituṃ dhammaṃ dhammamutamaṃ bhajjaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato sammāsambuddhassa. สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งก้อยดาจ๋ำฟังตี้ ดังเฮาจักจี๊จักไขบัดนี้แลนา ส่วนพระเจ้าโสมะต๋นจื้อโคตมะแล้ว ก็สนุกยินดีโดยกิเลสลันติแล้วก็มา และคนตังหลายก็ถือกำนางแล อัฏฐะ ในกา ส่วนว่าอัญญาทิฏฐิตังหลาย หื้อยังของจ๊างตังหลายแก่ธงตังหลายในกาละเมื่อเสี้ยงนานา 2 วัน 3 วัน แล้วก็กล่าวว่า ต้านตังหลายจงไปเถิด ต้านตังหลายไปแล้ว ข้ายังนางสุนทรีเสียแล้ว เอาไปตอดเนื้อ ไปตอดเสียในละแวกกองหญ้าเนื้อตี้ใก้กั๋น นักก็กั๋นทางกุฏิแห่งเจ้าโสมะต๋นจื้อโคตมะแล้ว จงก้อยมาเต๊อะธงตังหลาย ข้ายังนางสุนทรีแล้วก็เอาไปตอดเสียในละแวกกองหญ้าแล้ว เมื่อเนื้อต๋ามกำทิฏฐิตังหลายแล ตันโตในกาละนั้น ส่วนว่าอัญญาทิฏฐิตังหลาย กระตำยังโกลาหละมินั้นว่า เฮาตังหลาย บ่หันยังนางสุนทรีอันเลิศอันแต๊เลิศไปบอกแก่พญาละปุตเต ในเมื่อกำอันพญาหากกล่าวว่า อันจักสังกาสงสัยแห่งต้านตังหลาย มีในตี้ใดจา อัญญาทิฏฐิตังหลายกล่าวว่านางสุนทรี อันก็ไปอยู่ในเจตวันอารามในวันนี้แล เฮาตังหลายก็บ่ฮู้ประวัติข่าวสารแห่งนางสุนทรีอันเลิศอันว่าผู้นั้น ส่วนทิฏฐิตังหลายอันพญา หากหื้ออนุญาตว่า เตนะหิภิ และมีดังอั้น ต้านตังหลายจงไป ต้านตังหลายจงพิจารณาหายังนางสุนทรีเต๊อะ ทิฏฐิยะตังหลาย ถือเอายังคนอุปถัมภ์ตังหลายแห่งต๋นแล้วไปสู่ป่าเจตวันนา อันพิจารณาหาหันยังซากนางสุนทรีในละแวกกองหญ้าเนื้อดอกไม้แล้วยกขึ้นสู่จองหาม เข้าไปสู่เวียงก็บอกแก่พญาวัสสา พญาวัสสาวังกะ ลูกศิษย์แห่งเจ้าโสมะต๋นจื้อว่า โคตมะ ร้อยกล่าวว่า เฮาตังหลายก็กังบังลับไว้ยังปาปะกรรม อันนางโครงอังผู้กระตำนั้น ข้ายังนางสุนทรี แล้วก็เอาไปตอดสัตว์เสียในกองหญ้าเนื้อดอกไม้แล ราชาฟ้าพญาก็กล่าวว่า เตนะหิภิ และมีดังอั้น ต้านตังหลายจงไปตี้นั้น ต้านตังหลายจงไปเหี่ยวไปในเวียงตี้นั้น เต ทิฏฐิยา อัญญาทิฏฐิตังหลาย ฝูงนั้นกล่าวยังกำตังหลายในแถวหันตานาตังเวียงว่า ต้านตังหลายจงเล็งดูยังกำมาอันกระตำแห่งโสมะตังหลาย อันเป๋นลูกแห่งเจ้าสักยะยันตินั้นว่าอั้นแล้ว ก็มาสู่ประตู๋กุมารราชวงศาแห่งพญาเฮาแล้ว ราชพญาก็หื้อยกขึ้นยัง ซากแห่งนางสุนทรีอันขึ้นสู่จองแคนาแป๋งไว้ในปัจจาภิติทัตตินั้น มนุสสา คนตังหลายอันอยู่ในเวียงสาวัตถี เต้าเวียงอาวา เต้าเว้นไว้ยังอริยสาวกาตังหลาย ส่วนว่าคนตังหลายฝูงอันเสกสรรลอกล่าวยังกำตังหลาย มีต้นว่าดังนี้มากนักแล ต้านตังหลาย จงเล็งดูยังกรรมาอันกระตำแห่งโสมาตังหลาย อันเป๋นลูกเจ้าสากยะตี้นั้นว่าอั้นแล้ว อนุสสนา อันนาข้ายังเจ้าภิกขุตังหลาย อันอยู่ภายในเวียงภายนอก เวียงในป่าก็จะละเดินไปเล็ง ส่วนว่าเจ้าภิกขุตังหลายก็บอกยังประมูลตี้ข่าวสาร อันควรดานักแก่พระพุทธเจ้าและศรัทธาสัพพัญญูพระพุทธเจ้า กล่าวว่า เตนะ หิ ภิ และมีดังอั้น ต้านตังหลายจุ่งโจทนากล่าวยัง ตอบยังคนตังหลายฝูงนั้นเต๊อะว่าอั้นแล โดยมาทัลลาเป๋นบาลี โจนิยโยมาโยบทแล้วก็กล่าวว่ายัง ภัตตาลัง ภัตตคาถาว่า อาโพตวาตินิระยัง อุตติโย จะ ปิ กัตวานะ กะโร ปิจาหัง อุโภ ปิ เต ปิ จะ สมาภะวันติ นิหินา กัมมา มนุจจะปะระเท ภิกขเว ดูราภิกขุตังหลาย โย จะโน อันว่าคนผู้ใด บ่หันยังโต้ษแห่งต้านผู้อื่นกระตำยัง มุสาวาทร้ายกล่าวนาบยังต้านผู้อื่นอันบ่มีโต้ษ บ่มีโต้ษ โส จะโน ส่วนว่าคนผู้กล่าวนาบใส่โต้ษต้านผู้อื่นนั้น กั๋นต๋ายก็ได้ไปเกิดในนรกอเป ละปิ ประก๋านนึ่ง โย จะโน คนฝูงใดกระตำยังกรรมาอันเป๋นปาปะแล้ว ป้อยกล่าวว่าข้าก็บ่กระตำยังกรรมาอันนั้น อุโธ ปิ เต จะนะ ส่วนว่าคนตังสองจ๋ำปวกนั้น คือผู้กล่าวนาบใส่โต้ษต้านนึ่ง ผู้กระตำบาปแล้วป้อยเปลี่ยนก็บ่กระตำนึ่ง ไปในโลกไปหน้าแล้วก็เสมือนกั๋นโดยอันไปเกิดในนรกในโลกไปหน้าแล เตสนาวัสสะเน พหุโสตาปัตติผลาตินิ ปาปุณิงสุ ส่วนว่า ปริษัทตังหลายอันมากนัก ก็เถิงยังธรรมวิเศษตังหลาย มีประเภทว่าโสตาปัตติผลา เป๋นต้นในตี้แล้วแห่งธรรมเตสนา และราชาพญาก็จะใค่ส่งไปยังราชปุริสะบ่าวพญาตังหลาย จรดูว่าต้านตังหลายจุ่งฮู้ยังภาวะอันคนตังหลายฝูงอันเขาหื้อตาน อันเขา หื้อต๋าย เหตุว่านางสุนทรีติ อัฏเฐเต คุตโต กุณตา ในกาละนั้น ส่วนว่าถงตังหลายฝูงนั้น อันดูดยังเฮาโดยกังหาปัณณะของจ๊างตังหลายฝูงนั้น เมากั๋นตำยังกั๋นลังหาผิดเถียงยังกั๋นไปมาแล เอโก ส่วนว่าถงผู้นึ่ง ก็กล่าวเถิงถงผู้นึ่งว่า กำอันต้านกล่าวนั้นจุ่งไว้หั้นก่อนเต๊อะ ต้านข้ายังนางสุนทรี โดยอันฟังกำก็สิ่งเดียว แล้วเอาไปตอดเสียในลานแลกองหญ้าเหนือดอกไม้ แล้วก็ดูดยังเฮา โดยกังหาปัณณะของจ๊างตังหลาย อันต้านหากได้แต่กำมาอันข้านางสุนทรีนั้นแล ส่วนว่าราชปุริสะตังหลาย ตี้ถือเอายังถงตังหลายอยู่นั้นไปแล้ว ก็สำแดงแก่พญาแล อัฏฐา ในกาละนั้น พญาก็ถามถงตังหลายฝูงนั้นว่า ต้านตังหลาย ก็ข้ายังนางสุนทรี อันจะลือ ถงตังหลายฝูงนั้นก็กล่าวว่า อามาเตวะ ข้าแต่มหาราชเจ้า เปื้อผู้ข้าตังหลาย ข้าแด่พญาก็ถามว่านางสุนทรีอันปุคคละผู้ใด หื้อต้านตังหลายข้าอันจะ ถงตังหลายก็ไหว้พญาว่า เตวะ ข้าแต่มหาราชเจ้า นางสุนทรีนั้นอนัญญาติฏฐิยาตังหลาย หื้อผู้ข้าตังหลายข้าแล ราชาติฏฐิยา เย ปังโก สะเปตวา พญาหื้อคนตังหลายไปเรียกหามายังอนัญญาติฏฐิยาตังหลาย แล้วก็กล่าวเถิง เซิ่งติฏฐิตังหลายจะลองตาว่า ต้านตังหลายจุ่งไป ต้านตังหลายจุ่งกล่าวบอกยังกำอันนี้ จุ่งจะระเดินเอี่ยวไป สู่เวียงว่านางสุนทรีนี้ อันตู่ตังหลายอันมักใฝ่ใค่ยกหื้อยังโต้ษ โต้ษ โต้ษแก่เจ้าโสมาต๋นจื้อโคตมะ หากหื้อถงตังหลายข้าเสียดีหลี โต้ษก็บ่มีสิ่งเดียวแก่สาวกาลูกศิษย์ตังหลายแห่งเจ้าโสมาต๋นจื้อโคตมะ โต้ษอันนี้อันหากเป๋นยังโต้ษแห่งตั๋วข้าตังหลายสิ่งเดียวจะแล สูตังหลาย ลองบอกคนตังหลายว่าอั้นเต๊อะ เต ตถา กะเรสุ อนัญญาติฏฐิตังหลาย ก็กระตำโดยประก๋านดังอั้น มักว่าลองบอกคนตังหลายต๋ามกำอัญญา ต๋ามกำอาจจะอาชญาปงในกาละเมื่อใด ส่วนว่าคนตังหลาย อันมานับตังมวลก็เจื้อในกาละนั้นแล ส่วนว่าอนัญญาติฏฐิตังหลายก็ดี ถงตังหลายก็ดี ก็ได้เถิงยังปุริสวัฏฏฐานานาเนกขัมมะอันบ่าวพญาข้าเสียแล ตโต ปุทธา ยะตังแล แต่นั้นส่วนว่าพระสา ส่วนลาภะสังฆะอันมากนัก ก็เกิดแก่พุทธศาสนาแล สุนทรีวัตถุปาทานตั้งตน ในตี้ในนิริยวัคคถ้วนสอง ก็สมเร็จเสน่ห์กสาวกัณหา คันธาติ อิมังธัมมเตสนัง สัทธาเวรุวันเน วิหารันโต ตุจจายารานุภาเว ปะนาปิจิเต สันเต อารานา อารานาคันเทสิ อาญาสานาหิ มหาโมคคัลลาเน ลักขณะเถเรนะ สันติกิจจกุฏัง ปะพันตัง อุตตะเร ตุตะเรนะ นันโต สัทธาสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูแห่งคนและเตวดา อยู่สำราญในป่าเวฬุวันนาอาราม ในป่าอันมีตี้ใก้เวียงราชกฤหา ปรารภเถิงสัตว์ตังหลายอันมา อันอานุภาวะแห่งพลังตุจริตกรรม กระตำบ่ดีผิดบ่จอบ หากเบียดเบียนเป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนา แล้วก็ปวัตติเตสนายังธรรมปทาวัตถุอันนี้ อันธรรมสังกิตติจารย์ หากแผดกฎหมาย โดยกัลยาณคาถาอธิบาทว่า กัสสาวะวัตตานิแล หิแต๊แล ส่วนว่ามหาโมคคัลลานะเถรเจ้าต๋นมีอายุอันลงมาจากเขาคิชฌกูฏ กับโดยลักขณะเถรเจ้าเล็งหันยังอัตตภาวะต๋น แห่งเหตุตังหลายมีเปชฌาสันดังโดกเป๋นต้นแล้วกระตำ ยังอาจแย้มไขหัวผู้คน ลักขณะเถระเจ้าหากถาม ยังเหตุอันแย้มไขหัวก็กล่าวว่า อาวุโส ดูกราเจ้าต๋นมีอายุ ส่วนว่ากาละอันนี้บ่เป๋นกาละอันถามยังปัญหาอันนี้ เจ้าควรเปิงถามยังปัญหาอันนี้อันเถิด เซิ่งข้าในสำนักแห่งพระพุทธเจ้าเติม เถเรนะ พุทธะ ส่วนว่ามหาโมคคัลลานะเถรเจ้า อันลักขณะเถรเจ้า หากถามในสำนักแห่งพระพุทธเจ้า บอกยังภาวะอันต๋นได้หันยังเหตุตังหลาย มีเปชฌาสันดังโดกเป๋นต้นแล้วก็บอกกับโดยสหธรรมิกาตังหลายห้าต๋น มีภิกขุและภิกขุณี สิกขามณะ สามเณระ สามเณรี อันมีบาตรนั้นและผ้าจีวรสัพพะสังฆาปัณฑาเป๋นต้น ลุกเป๋นเปลวร้อนไหม้โดยนิมิตต๋นว่า อาวุโส ดูกราเจ้ากูต๋นมีอายุ ส่วนว่าข้าในศาสนาตี้นี้อันลง มาจากข้าเขาภิกษุกูด ก็หันยังภิกขุต๋นอันไปในอากาศนั้นกาโย แม้นว่าต๋นแห่งภิกขุต๋นนั้นอันไปหาว่านั้นไว้ อันไหวลุกเป๋นเปลว ก็มีแล สัตถาสัพพัญญู พระพุทธเจ้าบอกยังภาวะอันเป๋นปาปะแห่งผละปุคคละตังหลาย ฝูงนั้นอันบวชในศาสนาแห่งพระกัสสปะเจ้า บ่อาจเปื้อกระตำยังกรรมอันบ่ควรเกิดครองแห่งนักบวชแล้ว ทัสเสนะโต อันจักสำแดงยังวิบากผละแห่งต๋นจริตกรรมกระตำผิดบ่จอบครองนักบวชแห่งภิกขุปาปะตังหลายอันนั้น ฝูงในตี้นั้น ในขณะนั้นก็กล่าวยังคาถาอันนี้ว่า กัสสาวะ วะกัสสาวะคันธาปะหะโว ปะปะธัมมา สัญญิตา ปะปะเปหิ กัมมา กัมปะหิ นิริยานันเต อุปัจจเรทะ ภิกขเว ดูราภิกขุตังหลาย เย ปุคคโล อันว่าปุคคละตังหลายฝูงในใดอันมีกลองเกี่ยวด้วยผ้า ย้อมฝาด มีสภาวะอันเป๋นนักบวช อันกรรมย่อมบาปหลาย อันผ้าขาดสะจากยัง อันรักษาอินทรียะยังมี อันรักษาต๋นเป๋นต้นแก่ปุคคละ อันว่าปุคคละตังหลายฝูงนั้นเป๋นนักบวชอันต่ำย่อม อันจุติต๋ายจากภาวะอันเป๋นคนก็ได้ไปเกิดใหม่เสวยตุ๊กข์อยู่ในนรกด้วยปาปกรรมอันต๋นได้กระตำนั้นมากนักแล เตสนาวัสสะเน ปะหุโสตาปัตติผลาติเน ปะปุนิโส ส่วนว่า ปริษัทตังหลายอันมากนักก็ได้เถิงธรรมวิเศษตังหลาย มีพระเปตว่าโสตาปัตติผลาเป๋นต้น ในตี้แล้วแห่งธรรมเตสนา และกัสสาวะคันธา ภิกขุต๋นสองนี้ อันว่านะอริยวัคคะต๋น 22 ก็สมเร็จเสด็จ เสยยะอัญโญติ อิตังธัมมเตสนัง สันทาเวสาลิยัง นิสายะมหาวันเน วิหารันโต วะโค มุทธะกิริเย ภิกขุ อาราภะกัณเฑ สีวัตถุ อุตตริมนุสสะธัมมัง ปาริปาราจิเก อังตะอังกันตะเม กะสัทธาสัพพัญญู พระพุทธเจ้า ต๋นเป๋นครูแห่งคนและเตวดา อันเสด็จเจิงเวียงเวสาลีเป๋นตี้โคจรบิณฑบาตแล้ว อยู่ในป่ามหาวันนา ปรารภเซิ่งภิกขุตังหลาย อันอยู่ในตี้ใก้ฝั่งแม่น้ำวโคมทหา เป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนา แล้วก็ปวัตติเตสนายังธรรมปทวัตถุอันนี้ อันธรรมสังกิตติกาจารย์ หากได้แปดกฎหมายโดยดี กัลยาณกถาอธิบาทว่า ไสยะโย อันนี้แล ส่วนว่าวัตถุก็มาในอุตตริมนุสสะปะ อมนุสสะธรรมปะละปะราจิกะ แม้นว่าอั้นก็ดี ปุคคละผู้มีผญาก็เปิงนำมาในวัตถุอันนี้แล เตนะโข ปะนะ สะมะเยนะ สะมะปะหุละสันทิฏฐานะสะ สัทธาเล สัพพะตะภิกขุ ปุวะโห มุทธายันติติเล วัสสัง อุปกันจิตสุ ในกาละนั้น ส่วนว่าเจ้าภิกขุตังหลายอันมากนัก อันเป๋นมิตรได้หันกั๋นเป๋นมิตรได้อยู่กิ๋นกับด้วยกั๋น ก็อยู่เข้าวัสสา ตี้ใก้ฝั่งแม่น้ำวังคูหมดทา และเตนะ สะมะเยนะ ในกาละนั้น ส่วนเมืองวจีวจรเป๋นตุภิกขะเข้าแป๋งนั้น อันประกอบด้วยเหตุอาสองอาสี่ประก๋าน คือเขาออกกำพร้าต๋ายเขาเสียแล้ว คนถือสลากเลี้ยงจีวิตนา สุกรา เจ้าภิกขุตังหลาย ก็บ่กระตำนา จักกระตำร้ายเปื้อหื้อเป๋นไปโดย อันเปียรถือเอาบาตรเลี้ยงจีวิต และอัฏฐาในกาละนั้น ส่วนว่า กถาวิตังกะเหตุเจ้าภิกขุตังหลายฝูงนั้นว่า เมื่อวิวาจรเป๋นตุภิกขะเข้าแป๋งอันประกอบไปด้วยเหตุสองประก๋าน สองประกอบ คือเขาอันฆ่าต๋ายเขาเสีย และคนถือสลากเลี้ยงจีวิตนี้ สุกรา เฮาตังหลายก็บ่อาจหื้อเปื้อหื้อเป๋นไป โดยเปียรอันถือบาตรเลี้ยงจีวิตแล มายังเฮาตังหลายสมกาพร้อมเปียงกั๋น จมจื้นยินดีเถิงกั๋น เซิ่งกั๋นบ่กล่าวต่างกั๋น ก็เปื้ออยู่เข้าวัสสาตังหลาย เป๋นผาสุขสำราญโดยอานันใดจะปันนาประก๋านนึ่ง เฮาตังหลาย ก็บ่อาจเปื้อหื้อเป๋น เปิ้งนาลำบากโดยเข้าปิณฑบาต ดังนั้น ดังลืออัญจา เอกัจโจ ภิกขุตังหลายลางพ่องก็กล่าวว่า อาวุโส ดูกราเจ้าตังหลายฝูงมีอายุอันตะควรแล้ว ส่วนว่าเฮาตังหลายก็เปิงหื้อแล้วยังกรรมมาแก่คนตังหลายฝูงนั้น กังก็จักใส่ใจ๋ เปื้อหื้อธรรมแก่เต้าตังหลายโดยประก๋านดังนี้แล มายังเฮาตังหลายอันสมัครกาพร้อมเปียงกั๋น จมจื้นยินดีบ่กล่าวต่างกั๋น ก็จักเข้ายังวัสสาอยู่เป๋นสุขสำราญ ก็บ่จักลำบากโดยเข้าบิณฑบาตจะแล เอกัจโจ ภิกขุตังหลาย ลางพ่องก็กล่าวว่า อาวุโส ดูกราเจ้าตังหลาย ฝูงมีอายุอันลางบ่ควรแล กิงพโยจนาอันใดโดยอันหื้อแล้วยังกรรมแก่ คือคนตังหลายแล อันตังควรแล้วเฮาตังหลาย เปิงนำไปยังกรรมอันเป๋นคนใจ๊แก่คนตังหลายเต๊อะ เตจะนา คนตังหลายฝูงนั้นก็จักใส่ใจ๋ เปื้อหื้อตานแก่เฮาตังหลายจะแล มายังเฮาตังหลาย อันสมัครกาพร้อมเปียงกั๋น จมจื้นยินดีบ่กล่าวต่างกั๋น ก็จักเข้าวัสสาอยู่เป๋นสุขสำราญ บ่ลำบากโดยเข้าบิณฑบาตจะแล เอกัจโจ เจ้าภิกขุตังหลาย ลางพ่องกล่าวว่า อาวุโส ดูราเจ้าตังหลาย ฝูงมีอายุบ่ควรแล กิงพโยจนาอันใดโดยอันหื้อแล้วยังกรรมแก่คนตังหลาย กิงพโยจนาอันใดโดยอันนำไปยังกรรมอันเป๋นคนใจ๊แก่คนตังหลายนั้นจา อาวุโส ดูราเจ้าตังหลาย ฝูงมีอายุอันตาควรแล มายังเฮาตังหลายก็จักกล่าวยัง คุณแห่งอุตตเรมนุสสธรรมา เซิ่งกั๋นไปมาแก่คนตังหลายว่า ภิกขุมีจิ ดังนี้ ได้ยังปฐมฌาน ภิกขุต๋นมีจื้อดังนี้ ได้เถิงยัง ทุติยฌาน ภิกขุต๋นนึ่งนี้ ได้ยังตติยฌาน ภิกขุต๋นมีจื้อดังนี้ ได้ยังจตุตถฌาน ภิกขุต๋นมีจื้อดังนี้ ได้เถิงยังโสตาปันนา ภิกขุต๋นมีจื้อดังนี้ เถิงยังสกิทาคามี ภิกขุต๋นนึ่งมีจื้อดังนี้ ได้เถิงยังอนาคามี ภิกขุต๋นนึ่ง มีจื้อดังนี้ ได้ยังวิชชาสาม ภิกขุต๋นมีจื้อดังนี้ เป๋นสัทธาภิญญาแล เตจะนา คนตังหลายฝูงนั้นก็จักใส่ใจ๋เปื้อหื้อตานแก่เฮาแล มายังเฮาตังหลายอันสมัครกาพร้อม อันพร้อม อภิรมย์จมจื้นยินดี บ่กล่าวต่างกั๋น ก็จักเข้าวัสสา เป๋นสุขสำราญ บ่ลำบากโดยเข้าบิณฑบาตจะแล อัฏฐโข ในกาละนั้นส่วนว่า ภิกขุตังหลายฝูงนั้นก็กล่าวยังอุตตเรมนุสสธรรมาแห่งกั๋นไปมาแก่คนตังหลาย ว่าภิกขุต๋นมีจื้อดังนี้ เถิงยังปฐมฌานว่าดังนี้เป๋นต้นแล อัฏฐโข ในกาละนั้นส่วนว่าคนตังหลายก็กล่าวว่า ลาภะได้ลาภะอันมาผะเสริฐแห่งเฮาตังหลายแต๊ก็มีแล มนุสสภาวะอันเกิดมาเป๋นคนอันเฮาตังหลายได้ อันเฮาตังหลายได้สร้างแต๊แล ส่วนว่าเจ้าภิกขุตังหลาย อันมีสภาวะดังอั้นแห่งเฮาตังหลายฝูงใดเข้ายังวัสสาในตี้นี้ ส่วนว่าเจ้าภิกขุตังหลาย อันมีสภาวะดังอั้นแห่งเฮาตังหลายฝูงนั้นก็เข้าวัสสาแต๊ตี้นั้นตี้นี้ ในกาละเมื่อก่อนก็มีแต๊แล อิเม ภิกขุ เจ้าตังหลายฝูงนี้มีศีลมีธรรมอันดี อันงามแล เต จะนะ คนตังหลายฝูงนั้นก็หื้อยังโภชนะ อันนั้นโภชนะ อันอาหารของอันควรเคี้ยวควรกิ๋นนั้นแล น้ำหวานตังหลายฝูงใดเป๋นตานแก่เจ้าภิกขุตังหลาย เต จะนะ คนตังหลายฝูงนั้นก็บ่กิ๋นนานา ก็บ่กิ๋นโดยต๋น ก็บ่หื้อยังโภชนะ อันหวานของอันควรเคี้ยวควรกิ๋นแล้ว น้ำหวานตังหลายอันหันปานะแก่ป้อแม่และลูกเมียข้าใจ๊และคนกระตำก๋านมิตรสหายญาติสโลหิตตังหลายแล อัฏฐะโข ในกาละนั้นส่วนว่าเจ้าภิกขุตังหลายนั้นก็มีวรรณะอันงาม มีอินทรียะอามาอันเต็มงามแล้ว มีวรรณะหน้าต๋าอันใสสว่างงาม มีวรรณะผิวพรรณ หันอันงามแล เอตัง อัคคะมะนะ กิริยาอันนั้นมา นั้น อันนั้นก็หากเป๋นอาจิณณะแห่งภิกขุตังหลาย อันออกวัสสาแล้วเปื้อหันนาหันยังพระพุทธเจ้าแล อัฏฐะโข ในกาละนั้นส่วนว่าเจ้าภิกขุตังหลายฝูงนั้น ปะปะวะระณา ออกวัสสาแล้ว เตียมเรียงไว้ยังเสนาสนะ ตั้งจองไว้ในกาละเมื่อเสี้ยง 3 เดือน แล้วถือเอาบาตรและผ้าแล้วเมือเวียเมือง แล้วเมืองเวสาลี มีในติสาหนใด เจ้าภิกขุตังหลายฝูงนั้นก็ไปในติสาหนนั้นแล ส่วนว่ากุฏากัลลสาลา อันมีในป่ามหาวันนา อันมีตี้ใก้เวียงเวสาลี มีในตี้ใก้พระพุทธเจ้า มีในตี้ใด เจ้าภิกขุตังหลายฝูงนั้นเข้าไปในตี้นั้นโดยลำดับหาหนตางแล อุปสังกมิตวา เจ้าภิกขุตังหลายฝูงนั้นเข้าไปไหว้พระพุทธเจ้าแล้วก็นั่งอยู่ในตี้นึ่งแล้วก็ และตี้นึ่งแล้ว เตสาสุ วุสสัง วุฑฒา ภิกขุ ส่วนว่าเจ้าภิกขุตังหลายฝูงเข้าวัสสาในติสาสนา ในติสาตังหลายอัน ผู้มาแล้วผางหลายอันผอมและผางหลายมีวรรณะบ่งาม เป๋นเปิดเป๋นอันเหลือง เป๋นดั่งใบไม้อันเหลือง มีต๋นอาคาร มีต๋นอาคารไปด้วย อังคาร โดยกระใคร่อันแล วังคูมุทธาติริยามานา กันว่าภิกขุตังหลาย อันผู้อันฝูงเข้าวัสสาตี้ไก๋ฝั่งแม่น้ำวังคูมุทธา มีวรรณะอันงาม มีอินทรียะอันเต็มงาม และมีวรรณา หน้าต๋าและผิวพรรณอันสว่างใสงาม อัตถะโข ในกาละนั้นพระพุทธเจ้า ก็กล่าวยังกำอันนั้นเซิ่งภิกขุตังหลายอันอยู่ในตี้ไก๋ฝั่งแม่น้ำวังคูมุทธา ว่า ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าสรีระยนต์ต๋นอันมีจักกะห้านั้น มีต๋า มีตวารและอันแห่งต้านตังหลายเปิงอด อันจะลือ ส่วนสรีโยนั้นต๋นอันนี้มีจักกะห้า อันมีตวาร และอันแห่งต้านตังหลายก็ปอยอันเป๋นไปอันจะลือ สมการ ต้านตังหลายอันพร้อมเปียงจมจื้นยินดี อันบ่กล่าวต่างกั๋นก็เข้าวัสสา อยู่เป๋นสุข สำราญเป๋นสุข บ่ลำบากด้วยข้าวปิณฑบาตอันจะลือ เจ้าภิกขุตังหลาย ก็กล่าวว่า ภควา ข้าแห่งพระพุทธเจ้า ส่วนว่าสรีระยนต์ต๋นอันนี้มีจักกะห้า อันมีตวาร และอันแห่งผู้ข้าตังหลาย ปอยอดปอยเป๋นไป และมายังผู้ข้าตังหลาย อันสมัครจมจื้นยินดี บ่กล่าวต่างกั๋นก็เข้าวัสสา อยู่เป๋นสุขสำราญ บ่ลำบากด้วยข้าวปิณฑบาตแล อัตถะโข ในกาละนั้นพระพุทธเจ้า กล่าวยังกำอันนั้นเซิ่งภิกขุตังหลายอันอยู่ในตี้ไก๋ฝั่งแม่น้ำวัคคุมุทธา ว่า ภิกขเว ดูกราภิกขุตังหลาย ต้านตังหลาย อันสมัครพร้อมเปียงกั๋นจมจื้นยินดี บ่กล่าวต่างกั๋นก็อยู่เข้าวัสสาเป๋นสุข ต้านตังหลาย ก็บ่ลำบากด้วยข้าวปิณฑบาตด้วยประก๋านดังเลิศ เจ้าภิกขุตังหลายก็บอกยังอัตถะเหตุอันนั้นแก่พระพุทธเจ้า และพระพุทธเจ้าก็ถามว่า ภิกขเว ดูราภิกขุตังหลาย ต้านตังหลายก็กล่าวยังคุณแห่งอุตตริมนุสสธรรม คือมรรคผลานี้อันนาจะลือ เจ้าภิกขุตังหลายก็กล่าวว่า ภควา ข้าแห่งพระพุทธเจ้า ผู้ข้าตังหลายก็กล่าวยังคุณแห่งมรรคผลธรรม อันนี้แล ตัตตาหิ สัตถา ในกาละนั้น สัพพัญญูพระพุทธเจ้า กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ต้านตังหลายก็กล่าวยังคุณแห่งอุตตริมนุสสธรรม คืออันได้ยังมรรคผลธรรมกั๋นนากั๋นไปมา แก่คนตังหลายเปื้อประโยชน์นะแห่งกั๋นละอันเลี้ยงต๊องอันจะลือ ในเมื่อกำอันเจ้าภิกขุตังหลายฝูงนั้นหากกล่าวว่า อามา ภันเต ข้าแห่งพระพุทธเจ้า เอ่ยกำอันนั้นมีแต๊แล วิงคหะริตวา พระพุทธเจ้า ติยังภิกขุตังหลายฝูงนั้น โดยเหตุอันมากนัก แล้วก็กล่าวยังคาถาอันนี้ว่า ไสยะ อะโย กุญจะ กุโธ คุโต ตะโต กะ อัคคิสี อุวัง คุมา อะคุปะโม ยัจเจ ภุญจะยา ภุญจะเย ตุสิโล รัฏฐะปิณฑัง อะสะ อะสัญญา โต ภิกขุ ภิกขะเว ดูราภิกขุตังหลาย อะโย ปะกุญโจ กุปะกุญจะโว อันว่าก้อนเหล็กแดงอันร้อนเป๋นเปลว ประดุจจะดั่งไฟ ตุสิลา ปุคคละผู้บ่มีศีล หากกิ๋นก็ประเสริฐแล ยัญจะ เย จะโย ส่วนว่าตุสิลา ปุคคละผู้บ่มีศีล อันบ่สังวรรักษายังต๋นเป๋นปาก เป๋นอันและ อันเป๋นต๋นและปากและใจ๋ อนาปฏิญาณว่าเป๋นสลม ผี ผิดอัน ผีกิ๋น ผีกิ๋นยังก้อนข้าวอันใด อันตายกะ อันหากหื้อส่วนตุสิลา ปุคคละผู้บ่มีศีล และกิ๋นยังก้อนข้าว อันตายกะหื้อนั้นแล้วก็ไปไม่เสวยตุ๊กข์ในนรกเสี้ยงจาติตังหลาย อันมากนักแล เตสนา วัสสะเน พหุโสตา ปฏิภาลา ทินิปาปุนิงสุ ส่วนว่าปเรศตังหลายก็เถิงยังธรรมวิเศษ มีพระเปตว่าโสตาปัตติผละเป๋นต้น ในตี้แล้วแห่งธรรมเตสนา คาถาอันนี้แล วังกุณฑาติรัตโธ ทวนสามนี้ อันว่ายังอนิริยาวังกะ ทวน 22 ก็สมเร็จเสด็จ จัตตาริวัฏฏานานิ อิติ อิมังธัมมเตสนัง สัตถา เจตวันเน วิหารันโต อนาถปิณฑิกัสสะ ภักขิยา เยยะ เขมานัง มะเส ทิฏฐิปุตตัง อารัมภัง กัตเถสิ โสภิกาภิ อโสกิลา อภิรูปโป อโหสิ สัตถา สัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแห่งคนและเตวดา เมตตาเม วัจจรมา สำราญทอยา เมื่อทรมานสำราญในป่าเจตวนาราม ปรารภเถิงยังลูกเศรษฐีมีจื้อว่าเขมกุมาร อันเป๋นหลานลูกน้องญิง แห่งอนาถปิณฑิกเศรษฐี เป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนา แล้วก็ปวัตติเตสนายังธรรมปทวัฏฐาน อันนี้ อันธรรมสังคีติจาจารย์ หากแผดกฎหมาย ด้วยกัลยาณบาตร อธิบาตว่า จัตตาริฏฐานานิแล ส่วนว่าเขมกุมารผู้นั้น อานา ทรงรูปสมอุ อันทรงรูปสมอุดม อางามควรเล็งดูแก่ต๋าก็มีแล อิทธิโย ตังติสสะ ผู้ญิงตังหลายเล็งหันยังเขมากุมารผู้นั้นแล้ว อันราคะหากครอบงำจ๋ำใจ๋ก็บ่อาจเปิ้งต๋นอยู่ โดยภาวะแห่งต๋นได้ ด้วยอันมากนักแล โสภิ แม่นว่า เขมากุมารอันยินดีด้วยปรัตตาละกามกตำจู๊สู่เมียต้านนึ่งแล อัฏฐะ ในกาละนั้น ส่วนว่าราชปุริสะบ่าวพญาตังหลาย จักยับถือเอายังเขมากุมารเมือคืนแล้ว ก็ไปสำแดงแก่พญา และพญาร่ำเปิงว่ากำเกิดละอาย ก็จักมีแก่มหาเศรษฐีจะแล ว่าอั้นแล้วก็กล่าวยังกำน้อยนึ่ง เซิ่งเขมากุมาร แล้วก็หื้อป่อยเสียแล โส ปนากั๋นว่าเขมากุมาร ก็บ่เว้นจากปรัตตาละกำกระตำจู๊กับด้วยเมียต้านแล อัฏฐะ ในกาละนั้น ราชปุริสะบ่าวพญาจักยับถือเอายังเขมากุมาร ถ้วนสองตี้สามตี้แล้วก็ไปสำแดงแก่พญา และพญาก็หื้อป่อยยังเขมากุมารเสีย สิ่งเดียวแล มหาเศรษฐีตังปวุตติง วุตวา ตัณหา อนาถปิณฑิกะมหาเศรษฐี ได้ยินยังปวุตติข่าวสารแล้วถือเอายังเขมากุมารไปสู่สำนักแห่งพระพุทธเจ้าแล้วบอกกล่าวยังข่าวสารอันนั้นแล้วก็กล่าวว่า ภันเต ภควา ข้าแห่งพระพุทธเจ้าจงเตสนา ยังธรรมเขมากุมารผู้นี้เต๊อะ สัตถาสัพพัญญู พระพุทธเจ้า กล่าวยังคาถากำธรรมอันนาสังเกตและแก่เขมากุมารผู้นั้นแล้ว ตะเสนโต จะสัง จะสำแดง ดัง จะสำแดงยังโต้ษแห่งอา หัน จักสำแดงยังโต้ษแห่งอาเสพติดกระตำจู๊สู่เมียต้านก็กล่าวยังคาถาฝูงนี้ว่า จัตตาริ ฐานานิ อันเน อนานานาโล ปะมัตเต ภามัจจะ อัมปัญจันติ ปัลลันตานุปัสเสวิ อปุญญาลาภัง นานิกามาเสยัง อนิตัง ตันติยัง นิริยัง จันตุทะเขมานุกะลัง เขมะกุมารนโร อันคนผู้ใดมาหาร ผู้ใดปะหา หาละอันลัง ละหลงอันมาหาหลงลืมไป เสพยัง ไปเสพยังเมียต้านผู้อื่นก็ได้เถิงยังเหตุตังหลายห้าประก๋านก็ ห้าประก๋าน ก๋านนึ่งก็ปุญญาลาภะได้บาปนึ่ง นาฬิกามาใส่ยังบ่ได้ยังอัน บ่ได้ยังอันนอนหลับต๋ามอัน มักอันเปิงใจ๋นึ่งอัน นึ่งอันติตา อันนึ่งนิทธิ อันต้านนี้ นินทาติเตียนเป๋นควรครบสาม นิริยังมีนรกเป๋นตี้ไปเกิดนั้นเป๋นถ้วน สี่ และอปุญญาลาโภ กัจจันติ จาปาปิ อากาภิตัสสะ ภาตยาลันติ จัตโถ ภิกขา จารา จา จัตตันดัง ปุรุกัง ปะเนติ ตัสสะมานะโล ปะรันตานัง นะเสกะวา อันว่าอปุญญาลาภาได้ยังปาปะก็ดี คติตี้ไปเกิดก็ดี เป๋นอันย่อมอันนึ่ง อันนรกก็ดี แก่คนตังหลายผู้ไปกระตำจู๊กับโดยเมียต้านนั้นแล ญาลันติ อันว่าสุขยินดีสนุกยินดีอันใดแห่งใจ๋ผู้กั๋วนั้นกับโดยญิงลูสาปิสนุกยินดี ด้วยก๋ามกิเลสอันนั้นก็เป๋นน้อยใจ๋ก็มีแก่ใจ๋ผู้นั้นแล กุรุณัง ปะเนหิตวา พญาก็ใส่ยังราช ราตังคะกัมมาอันหักอันคือตัดตี๋นตัดมือ ปุบตี๋ใส่ศีลนามัยแล ยัสมา เหตุสันใด ตัสมา เหตุดังอั้น ส่วนว่าปาปะตังหลายฝูงนั้นก็มาเถิงแก่ปุคคละผู้เล่นนั้น ผู้เสพเมียต้านนั้น ปัณฑิตาปุคคละผู้มีผญา บ่เปิงกระตำจู๊สู่เมียต้านแล เตสนา วาสเน เขมะโก โสตาปัตติผะเล ปัตติฏฐาหิ เมื่อแล้วธรรมเตสนาคาถาตังหลายฝูงนี้ ส่วนว่าเขมากุมารก็ตั้งอยู่ในโสตาปัตติผะลัน ตะโต ปัฏฐายา ตั้งแรกแต่นั้นเขมากุมารเถิงโสตาแล้ว ส่วนว่าคนอันมากนักก็หื้อกล่าวขานล่วงไปโดยอันนั้นเป๋นสันเป๋นสุขแล ปุจฉาถามว่า กิจจา กิมปนัสสะ ปุพพกัมมัง ส่วนว่าปุพพกัมอันตกตามบำเพ็ญเมื่อก่อนแห่งเขมกุมารผู้นั้นดังลืออันจาวิเศษนา แก้ว่าโสภิง โสกิลา ดังได้ยินมา ส่วนว่าเขมกุมารผู้นั้นได้เกิดเป๋นจายผู้นึ่ง ผาเสริฐในกาละเมื่อเกิดแห่งพระพุทธเจ้ากัสสปะเจ้าในกาละยังตัวได้ตานยังตุงคำมาสองผืน ปู๋จาสถาน สถูปเจติยะคำจุธาตุแห่งพระกัสสปะเจ้าแล้ว ก็ตั้งยังกำผาถนา ว่าผู้ญิงตังหลายฝูงเศษสลอเต้าเว้นไว้ ฝูงญิงจายอันเป๋นญาติสา ญาติสาโลหิตปี้น้อง มิตรเกี่ยว มิตรแถวเลิกอันเดียนโดย อันโดยแล้วเหเล็งหันยังข้าแล้ว จุงยินดีเต๊อะว่าอั้น อันนี้ก็หากเป๋นบุพกรรมกระตำเมื่อก่อนแห่งเขมากุมารผู้นั้นแล เตนะ เหตุดังอั้น ส่วนว่าผู้ญิงตังหลายฝูง ได้ฝูงอิ ยินแลหันยังเขมากุมารผู้นั้นในตี้อันเกิดแล้วก็บ่อาจเปื้อตั้งต๋น อยู่ด้วยภาวะแห่งต๋นได้แล เขมากุมารวัตถุถ้วนสี่ นิริยวัคคะถ้วน 22 ก็สมเร็จเสด็จกุศลจาติ อิมัง ธัมมเตสนัง สัตถา เจตวเน วิหารันโต อะระยะ อะอะยะยะลัง ตุงปิจจา ภิกขุ อารัพภะ กะเถสิ สัตถา สัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแห่งคนและเตวดาอยู่ในเจตวนารามอันมีตี้ใก้ราชบุรีจื้อสาวัตถี ปรารภซึ่งตุปัจจะภิกขุสูสอนยากต๋นเป๋นเหตุแห่งอารัมมณเตสนาแล้วก็ปวัตติเตสนา ยังธรรมปทาวัตถุอันนี้ อันธรรมสังกิตติกาจารย์ ภาคแฝดกฎหมายโดยกัลยาณกถาอันนิบาตว่ากุศลยถานี้แล้ว เอโก กิลาภิกขุดังนี้ได้ยินมา ส่วนว่าภิกขุต๋นนึ่ง ใส่ใจ๋ตัดยังหญ้าเส้นนึ่งแล้ว กุกัจเจ ในเมื่อความหลัง และเกิดมีเอกภิกขุ โอปสังกมิตวา เจ้าภิกขุต๋นเข้าไปสู่ภิกขุต๋นนึ่งแล้ว บอกยังกรรมอันต๋นกระตำแล้วนั้น ก็ถามว่า อาวุโส ดูกราเจ้าต๋นมีอายุ ส่วนว่าภิกขุต๋นใดได้ตัดยังหญ้าอาปัตติโต้ษ ก็มีแก่ภิกขุต๋นนั้นดังลือจะแล อัญจา อัฏฐะ ในกาละนั้น อิตโร ภิกขุต๋นต้านไปถามนั้นก็กล่าวเซิ่งภิกขุต๋นหลังนั้นว่า ต้านก็กระตำยังสัญญา ได้ยังสัญญาใส่ใจ๋ว่าอาปัตติโต้ษน้อยนึ่งก็บ่มีเหตุอันตัดยังหญ้าแล อาปัตติโต้ษก็บ่มี นิมิตนั้นหาหญ้านั้นบ่ อาญานั้นบ่นา อาปันนาโดยมีแต่ต้านเตสนา อาบัติเสียแล้วก็ปลงแล อันนั้นแล้วอันตลบหญ้าอันยังหญ้าโดยมีตังสอง แม้นโดยต๋นแล้วก็ถือเอาแล เจ้าภิกขุตังหลายได้ยินยังปวุตติข่าวสารอันนั้นแล้วก็บอกพระพุทธเจ้าแล สัพพัญญูพระพุทธเจ้าติยังภิกขุต๋นนั้นนั้นโดยเหตุอันมากนักแล้ว อันเตสนาธรรมการธรรมะก็กล่าวยังคาถาอันนี้ว่า กุโส ยถา ทุกขัง หิโต หัตถุเมวานุกัฏฐันติ สามัสสัง ตุปะรามัฏฐัง นิริยายุปะกังขันติ ยะ กิญจิ ยังกิญจิ ลัง กัมมัง สังกิริทานัญญะ อาอัญญัญจะยัง วัตตะสัพพัง พรหมจาริยัง นัตตะโล โหติ มหาสัพพะลัง กะยิละเจ กะยิละเทนะ หัตถะเมนะ ปะลัง กะเม สัทธิโลหิ ปะริปัจโจ ภิโย อะขิรัตเตระจัง ภิกขุ ดูกราภิกขุ กุศลอันว่าใบกำอันควร อันผู้ใดหากถือเอา ปาง อันใดถือเอายังบ่หันจักหลุดมายังบาทยังมือแห่งปุคคละนั้นโดยประก๋านสันใด สามัญญัง อันว่าสภาวะอันบวชเป๋นสลมอันถือเอา บ่หมั่นโดยภาวะอันรักษาศีลบ่หมั่นนะ บ่ดีจักไปสู่นรกโดยประก๋านดังอั้นแล ยังกิญจิกัมมัง อันว่ากรรมมาอันใด อะกะตัง ตังมวลคือจักเป๋นกุศลแล้วจักเป๋นสันใด ก็ขอเจ้ามูลศรัทธา จงก้อยฟังไปต่อแต่นี้ไปนาจิมแต่เต๊อะ ธัมมเตสนัง ธัมมาปะทะวัตถุ อันได้เตสนาในผูกถ้วนห้า อันนี้นาก็มีโดยประก๋านดังกล่าวมานี้จาแลนา เตสนา วสาเน สาเทกา ธัมมเตสนา ในเมื่อแล้วยังธัมมเตสนาผูกนี้นา ก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา ธรรมปาฐะ ผูกถ้วนห้า ได้เตสนาโดยท่านพระครูสังฆภารวิมล เจ้าอาวาสวัดบ้านมอน โพแฝด สังฆแปง เตสน์เตสนาจบไป วัดเปิ้นนี่มีเก๊าไม้สะหลี เก๊าโพธิ์สองต้น ไม้เอี่ยมกั๋นเนี่ยนะ ก็เปิ้นมันมีโม่งตางก๋าง เขาก็ลอด วัดโพธิ์แฝด โพธิ์แฝด ก็อยู่บ้านมอนสังฆแปง เตสนาธรรมก็เป๋นธรรมเมือง เตสน์ยากหน่อย เอา ญาติโยมต้านตังหลายตี้จะได้เข้าประเคนกำมา วันนี้พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระสุวรรณเมธี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าวัดธาตุเจ้าศรีจอมตอง ได้เป๋นเจ้าภาพ ไทยทานผูกถ้วนตี้นึ่งนี้ อุทิศบุญกุศลนี้หื้อป้ออินถา แม่ธิดา นวลใจ ซึ่งเป๋นป้อหนานถา ตุ๊ลุงประเคนไทยทาน เอา ใผจะเปาะ ใผจะเตื่อม เตื่อมเลย ขอน้ำยาหลวงพ่อ ก๊อกหนึ่ง เดี๋ยวศรัทธาจะได้ฟังท่านพระครู ท่านพระครูเจมส์ พระครูสังฆพลวิมล ได้สรุปหื้อศรัทธาได้ฟัง เรื่องมันเป๋นเรื่องก้อม เรื่องสักสองใบสามใบจบ ตรงคำอะ เอา มีอยู่ก่อ ใผจะเตื้องแถมมา เรียบร้อย อ่ะ ขอนอบน้อมถวายความเคารพยังพระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตอง พระเถรานุเถระทุกรูป เจริญปอนญาติโยม ป้อออกแม่ออกศรัทธาตังหลาย ธรรมเตสนา ธรรมปาฐะอันนี้นั้น เนื่องด้วยพระวินัยแห่งพระพุทธเจ้า ได้บัญญัติมาในแต่ละเหตุก๋ารณ์นั้นแตกต่างกั๋นมา ตั้งแต่ในปฐมเหตุเก๊านั้นก็ในเรื่องของก๋านตี้มีหมู่นึ่ง ไปฆ่ายังนางสุนทรี แล้วก็ไปถูกจับยับได้ เปิ้นก็ไปไต่สวนทวนถาม เพราะว่าไปใส่ร้ายป้ายสีเปิ้น ก็เป๋นธรรมก้อมต่อจากก๋านตี้ผ่านมา ก็เรื่องราวต่อจากนั้น ก็ได้กล่าวเถิงว่าพระโมคคัลลานะพร้อมกั๋นด้วยพระลักษณะเถรเนี่ย ได้ลงมาจากเขาคิชฌกูฏ ไปหันใส่เพศ ลอยอยู่บนอากาศนั้นเป๋นเพศสะหล่างดูก เป๋นเปลวไฟฮ้อนไหม้ลอยอยู่บนอากาศ ก็มาถามซึ่งกั๋นและกั๋นไปมา ตี้นั้นลักษณะเถรมาถามพระโมคคัลลาน พระโมคคัลลานก็ว่าหื้อไปอู้ตี้พระพุทธเจ้าอยู่ ไปถามพุทธเจ้า พุทธเจ้าก็ได้ตรัสเตสนาหื้อกับภิกขุตังหลายหมู่ใหญ่ได้ฟังว่า เป๋นวิบากกรรม ว่าภิกขุสามเณร สามเณรี ใผก็ต๋ามตี้ได้มาบวชในศาสนาพระเจ้า แล้วบ่ได้ประพฤติปฏิบัติโดยธรรมเนี่ย ก็ย่อมจะเป๋นไป เป๋นดั่งเปลวไฟไหม้แล้วก็ลอยอยู่ต๋ามดวงอากาศตี้หั้น จึงทำหื้อลักษณะเถร แถมประก๋านนึ่งนั้น พุทธเจ้าก็เตสนาต่อว่าเป๋นวิบากกรรมอันใด พุทธเจ้าก็ตรัสว่า โอ้ อันภิกขุหมู่นี้อวดอุตริมนุสธรรมในตี้บ่มีในตั๋วเก่า พุทธเจ้าก็ว่า เนี่ยก็เปื้อหยัง เปื้อเป๋นก๋านเลี้ยงไส้เลี้ยงต๊องในสมัยนั้น ว่าถ้า โอ้ ต๋นนี้นั้นเถิงฌานขั้นนี้แล้ว ขั้นสอง ขั้นสาม ขั้นสี่ เถิงฌานไปแล้ว แล้วก็ทำหื้อคนตังหลายเลื่อมใส ก็จะทำหื้อได้ลาภสักการส่วนนั้น พุทธเจ้าก็ตรัสต่อว่า อันเนี้ยเป๋นบาปกรรมตี้เขาได้ทำไว้ ก็เลยเมื่อได้มาบวชแล้วก็ได้กระทำต๋นเป๋นแบบนั้นแล้วต๋ายไป ก็ไปฮ้อนไหม้ในนรก แล้วก็มาแสดงหื้อลักษณะกับพระโมคคัลลานะเถรได้หันว่า เนี่ยก๋ายเป๋นเพศสะหล่างดูกลอยเหนือเขาคิชฌกูฏลงมา กล่าวต่อจากนั้นไปนั้น พุทธเจ้าก็ได้อู้เถิงในต๋อนเรื่องราวของเขมกุมารในส่วนตังป๋ายนี่ละ ในส่วนของเขมกุมารนั้นก็ไปชอบเล่นจู๊สู่จายอื่นญิงอื่น ไปสู่กับเมียจาวบ้านจาวจอง เอากั๋นลัก เขมกุมารนี่เป๋นหลานของอนาถปิณฑิกเศรษฐี เจ้าพญาตังหลายก็หื้อบ่าวใจ๊พญาเนี่ยไปยับเอามาละ เพราะว่าไปเล่นจู๊กับจาวบ้านจาวเมืองเปิ้น ผิดลูกผิดเมียเปิ้น เมื่อยับมาแล้วก็ป่อย ยับมาแล้วก็ป่อย สองเตื้อสามเตื้อแล้วก็ป่อย ก็เพราะว่านึ่งเกรงใจ๋อนาถปิณฑิกเศรษฐี ตี้นั้นพญาก็ฮ้องอนาถปิณฑิกเศรษฐีมาบอกว่า โอ้ บ่าเดี่ยวนี้บ่ไหวละ เขมกุมารนี่ไปเล่นจู๊กับเมียจาวบ้านนี่ขนักล้ำไป ก็ขออนาถปิณฑิกเศรษฐีจ้วยแก้ไข อนาถปิณฑิกเศรษฐีนั้นก็ปาเขมกุมารไปเข้าเฝ้าพุทธเจ้า พุทธเจ้าก็ได้ตรัสเตสนาว่า เออ จาติก่อนเนี่ย บอกว่าเขมกุมารเนี่ยกระทำบ่ดี พุทธเจ้าก็ได้จี๊ว่า เออ คนตี้ไปกระทำก๋านบ่ดีในก๋านเล่นจู๊สู่เมียคนอื่นเนี่ย ย่อมจะมีวิบากกรรมแบบนี้ แบบนี้ แบบนี้ ภิกขุตังหลายก็มาถามตอบว่า เขมกุมารในอดีตจาติมันเป๋นอย่างใด คนเนี่ยมาเมามันแต๊ ใผหันก็เมาเขมกุมาร เพราะมีรูปร่างหน้าต๋าดี ลักษณะดี พุทธเจ้าก็ได้เตสนาหื้อว่า ครั้นเมื่อในอดีตจาติปางก่อนนะ ปางเมื่อเกิดอยู่ในสมัยพุทธเจ้าต๋นจื้อว่ากัสสปะเถร เขมกุมารนี่ได้ตานตุงคำสองตั๋ว ปู๋จาสถูปเจดีย์ของพระเจ้ากัสสปะ แล้วก็ผาถนาขอหื้อได้มีรูปโสมนมพรรณ รูปร่างหน้าต๋าดี ใผหันก็หื้อมาเมา แม่ญิงตังหลายมาหันก็หื้อมาเมา เว้นเสียแต่ญาติกา มิตรสหายตี้เป๋นสายโลหิตกั๋นเต้าอั้นนะ ก็หื้อมันเมากั๋น อันนี้ก็ด้วยวิบากอันเนี้ย กำผาถนาของเขมกุมารในจาติปางนั้น ก็ทำหื้อเขมกุมารมาเกิดในจาติเนี้ย เป๋นคนตี้หน้าต๋าดี ใผหันก็เป๋นอันเมา เมื่อเมาแล้วก็มักเล่นจู๊สู่เมียเปิ้นไปเลย พุทธเจ้าก็ได้ตรัสเพียงแค่นี้ หลังจากนั้นแล้วก็ได้มากล่าวถึงในต๋อนสุดท้ายของธรรมเตสนา ก็เกี่ยวกับเรื่องภิกษุสอนยากต๋นนึ่ง ได้ไปหลกหญ้า ภิกษุแถมต๋นนึ่งมาหันก็ได้โจทนากั๋นไปๆ มาๆ ว่าเป๋นอาบัติ ภิกษุต๋นตี้หลกหญ้าก็ว่า เออ ก็ว่ามีอาบัติก็ป๋งไปเหีย ก็เรื่องราวก็จะเป๋นอย่างใดต่อว่าภิกษุ เปิ้นก็จะโจทนาในเรื่องของภิกษุตี้หลกหญ้า ก็จะมีต้องอาบัติอันใดต่อ นี่ก็คงจะเป๋นธรรมผูกต่อไป สำหรับผูกนี้กัณฑ์นี้นั้นก็เป๋นตี้จบเสร็จสิ้นลงไปเพียงเต้าอี้ อันนี้ก็ขออนุโมทนากับทุกท่านทุกคนตี้ได้ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมวันนี้ ต้องขออนุโมทนาในกุศลศรัทธาแห่งพระเดชพระคุณพระเจ้าคุณพระสุวรรณเมธี เจ้าว่า รองเจ้าคณะจังหวัดเจียงใหม่ตี้เมตตารับเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรมวันนี้ กุศลศรัทธาตายกะตายิกา ญิงจายตังหลายจุคนคน ก็ขออานิสงส์ผลบุญเยื่องนี้จงได้ปกห่มฮักษาทุกท่านทุกคน ดังความประสงค์จงปรารถนา ดังความมุ่งมาดปรารถนาจงทุกประก๋าน ต่อไปตั้งอกตั้งใจ๋หยาดน้ำฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและหัตถ์จะในวันนี้ก็หากว่าเป๋นวันดี ทิถีอันวิเศษ เหตุนั้นบังเกิดได้หมายมี เจ้าสมณะศรัทธา มูลศรัทธา ตังสองเบื้องเฟื่องฝ่าย ตังภายในและภายนอก ภายในบังเกิดได้หมายมี ต้านพระเดชพระคุณต้านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมทองวรวิหาร เป๋นเก๊าเป๋นประธาน พร้อมกั๋นด้วยอันเตวสิกโยมเจ้าจุ๊ต๋นจุ๊วระองค์องค์ แห่งหนภายนอกบังเกิดได้หมายมี ศรัทธาตายกะตายิกา ญิงจายตังคน ก็หากได้ปากั๋นสนงขงขวายเร่งดาตกแต่งแป๋งพร้อมน้อมนำมายังตุปะบุปผามาลาดวงดอกข้าวตอกดอกไม้ลำเตียนกิลานปัจจัย ไตยวัตถุตานปู๋จารัสธรรมเตสนาธรรมปาฐะผูกนึ่ง เปื้อจะอุทิศกุศลเยื่องนี้ไปจุจอดรอดเถิงเติงยังเตวบุตรเตวดา อันปกปักฮักษายังต๋นตั๋ว เจ้าสมณะศรัทธา มูลศรัทธา เตวบุตรเตวดา ฮักษายังกามเขตบ้านจองสัณฐานจุติ ฮักษายังวัดพระธาตุเจ้าศรีจอมทอง ตัดตี้นี่เป๋นเก๊าเป๋นประธาน จงได้มาปัตตานุโมทนาตานในตีฆากาละวันนี้ยามนี้ พระปิตาพระมารดา ป้อเกิดแม่เกิดอันอยู่จั๊นฟ้าไปบนกับตังเจ้ากรรมและนายเวร อันเยียะหื้อได้ฮับความตุ๊กข์ยากลำบากตุ๊กข์เข็ญเป๋นกรรมเป๋นเวรตวยกั๋นดังอั้น จงได้มาปัตตานุโมทนาสำเร็จหื้อเป๋นปัตตานุโมทนามัย บ่เต้าแต่นั้น พละกุศลนาบุญแถมประก๋านนึ่ง จะอุทิศกุศล ไปจุจอดรอดเถิงเติงยังผู้ตี้มรณาจุติต๋ายไปสู่โลกไปหน้า อันมีนามกรจื้อว่าคุณป้ออินทา คุณแม่ธิดานวลใจ ผู้ได้เถิงแก่กรรมล่วงลับไปสู่โลกไปหน้าแล้ว ขอเตจะพละนาบุญแก่กล้าอย่างนี้ จงได้ไปจุจอดรอดเถิงเติงยังดวงจิตวิญญาณของป้ออินทา คุณแม่ธิดานวลใจ หื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขตี้ดี พละนาบุญอย่างนี้ไปฮอดเมื่อยามเจ๊า หื้อได้กลับก๋ายเป๋นคาบข้าวงาย ไปฮอดมะควาย หื้อเป๋นแผ่นพันเสื้อผ้า ไปฮอดมะลูนกุลา ก็ขอหื้อได้เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน เป๋นเสื้อสาดอาสนะ ถาวรปราสาทราชมณเฑียร ได้อยู่สุขเสถียรทุกค่ำเจ๊านั้น จุ่งจักมีเตี้ยงแต๊ดีๆ ผละนาบุญอย่างไรสี อันเจ้าสมณะศรัทธามูลศรัทธา ได้กระตำอย่างนี้ จุ่งได้มาเป๋นแผ่นแก้วผีดานคำ ได้มาปกงำฮักษาสมณะศรัทธามูลศรัทธาอยู่คนๆ หื้อได้ปะป๊นเสียยังเคราะห์เข็ญเวรอุบาทว์ สัพพะพยาธิโรคาพยาธิ ก็ได้นิราศขาดกาจากต๋นตั๋วเจ้าไป ตั้งนี้ตะวันไปหน้า ก็ขอหื้อได้จ๋ำเริญไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม หื้อได้มีสิริตีฆา อายุมั่นขวัญยืน ประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยามไปใจ้ๆ อยู่ ก็ขอหื้อมีใจ๋แม้น บ่ไปตี้สะหนใด ตี้ใก้และตี้ไก๋ หื้อได้ปลอดภัย มีโจคและมีลาภ ชนะข้าแป๊ข้าเสิกศัตรูหมู่มาร หื้อได้อยู่กิ๋นอยู่ตาน ก้ำจูสมภารศาสนาพระพุทธเจ้า เสี้ยงจิรกาลยืนยาวนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี เต อัฏฐรัตถา สุขิตา วิรุฬหา พุทธัสสาสเน อโรคา สุขิตา โหถะ สหสัพเพหิ ญาติภิ ภวัสสัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี๋กลองจักเต็งเลย อ้าว ขะโยมบ้านนอนมีไหน อ้าว ขะโยมโค้งมาก่อน ต่อไปธรรมเทศนาผูกต่อไป อาราธนานิมนต์ท่านมหารัชนนท์ ศาสนกิตติ เรียนธรรมเก้าประโยค วัดพระธาตุเจ้าศรีจอมทอง ให้ขึ้นเทศน์เทศนาเป๋นลำดับต่อไป มาฟัง ครับ น่าจะได้ไปเซาะออกครับ นิพพานัง เยนะ กะลัง ละมัง เยนะ กัสสะยัง ปะฏิโต ตัง โน มะกัง อุททิสสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ปิดไมค์ก่อนแล้วแป๋งตี๋นไว้ก่อน ตี๋นมันไหลเข้ามา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา ธุโม ดูกราศรัทธามวลหมู่อันมาพระสงฆ์จุมนุมอยู่ ตังญิงจาย ในสถานห้องเขตอันตมาจักเตสนาไขไปไปนานี้แลนา อะถะโข ในกาละนั้นเจ้าภิกขุตังหลายก็ไปสู่วิหารเปื้อจักฟังธรรมเตสนา ก็นั่งอยู่แล อะถะ ในกาละนั้นส่วนว่า ญาติตังหลายแห่งผู้ญิงอันนั้นมาไหว้สมาแล้วอันใดยังปทุมกะรีอันนึ่งก็เข้า อันใดยังประตู๋เฮือนเข้าไป ยังเล็งดูหันยังกำอันนั้นก็ว่า ก็แก้โพยว่ายังผู้ข้าญิงจายตังหลายแน่แลนา วิหารัง กัตวา ตาสีผู้นั้นก็ไปสู่วิหารนั้นนั้น ตั้งอยู่ในต้ามกลางปริษัทตังหลายแลนา จ๋ำพวกนึ่ง ก็บอกกล่าวยังอัฏฐะเหตุญิงผู้นั้นเป๋นเจ้ากระตำแก่ต๋นแล้ว บอกแก่พระพุทธเจ้าแล สัตถา ตัสสะวะจะนัง สุตวา พระพุทธเจ้าได้ยินยังคาถากำจ๋าแห่งตาสีญา ผู้ญิงอันนั้นก็กล่าวยังต๋นจริตนามา จื้ออันว่ากรรมมันเป๋นทุจริตกรรม อันผิดอันบ่จอบ อันมีประมาณและมากและน้อย นึ่งอันนั้นปุคคละญิงจาย ก็บ่เปิงกระตำแลนา คนตังหลายฝูงอื่นก็บ่ลาง ว่าจักฮู้ยังกรรมอันผู้กระตำนี้จะแล อัญญาสมิง ในเมื่อปุคคละผู้อื่นแลฮู้ก็ดี ส่วนว่าทุจริตกรรมอันบ่มีโต้ษ อันปุคคละผู้มีผญาบ่เปิงกระตำแลนา จื้ออันว่าทุจริตกรรมอันผิดและมีโต้ษ แม้นได้กระตำแล้วแล อันปุคคละตังหลายปกกังบังลับไว้อำไว้ได้ ก็เตียรย่อมกระตำ เดือดเนื้อร้อนใจ๋เมื่อปายลุนแก่ปุคคละผู้นั้นแลนา สุจาตาปนะปันอันว่า สุจริตกรรมอันดีอันบ่มีโต้ษ ก็หื้อบังเกิดความจมจื้นยินดี แก่ปุคคละผู้นั้นแลนา พระว่า โดยสมถะเป๋นบาลีจุติยบทแล้ว ก่อนเตสนายังปัณฑรกถาโดย ตุกกะตัง เสยยาปัจฉาปฏิตุกกะตัง กัตวา โสจยากัตวา นานานุตตาตัมปติ อุปาสิเก ดูกราอุปาสิกาตังหลาย ตุกกะตา อันว่า อันเป๋นกรรมมันผิดอันบ่จอบ คือว่าเป๋นกรรมมันบ่ไป อันไปเกิดในนรกอันแล ปุคคละญิงจายก็บ่ได้กระตำ เป๋นอันนา เป๋นอันประเสริฐยิ่งนักแลนา คือว่ากรรมอันดี ส่วนว่า ทุจริตกรรมอันผิดอันมีโต้ษนั้น ก็หื้อเดือดเนื้อร้อนใจ๋เมื่อไปลุนแลนา สุกาตกรรมอันนั้นอันดีอันบ่มีโต้ษ ควรกับเกิดในเมืองฟ้าอันแลนา อันว่าปุคคละหญิงจายหากกระตำก็ประเสริฐยิ่งนักแลนา ยังกตังปัณฑิตัง ปุคคละผู้มีผญาได้กระตำยังกรรมอันใดอันมีโต้ษ แล้วกรรมอันนั้นนั้นบ่หื้อปัณฑิตปุคคละอันนั้นหื้อเดือดเนื้อร้อนใจ๋เมื่อไปลุนแลนา เตสนาวสาเน อุปาสังโก ปัญจายินติ โสตาปัตติผลา เทปติทาหิ ตัญจะปนาตาสี ตัตโต ปุญจิสสัง กัตวา ธัมมจาริณี กาลิงสุ ในเมื่อแล้วแห่งพระธรรมเตสนาคาถาอันนี้ ส่วนว่าอุปาสกะหญิงอาจายผู้นั้นก็ตั้งอยู่ในโสตาปัตติผลา คือว่าเป๋นโสดาบันต๋ามบุญสมภารแห่งต๋นหั้นแลนา เตสนาวสาเน สาธิกาธัมมเตสนายังจาริณี เป๋นนาผ้าขาว เป๋นหาทาสัตตาวัตถุถ้วนนา หกนี้ก็นิริยาวากะถ้วน 22 ก็บังคมสมเร็จเสด็จ นกรัง ยถา ปัจจันติ อิมัง ธัมมเตสนัง สันธา เจตวันเน วิหารันโต สัมปะหุเล สัมปะหุลา ภิกขุ อารัมภา กันเถสิ สัพพัญญู พระพุทธเจ้า ต๋นเป๋นครูและสอนอยู่ใจ๋ใจ๋ยังคนและเตวดาตังหลาย หื้อป๊นจากวัฏฏะสงสารอยู่สำราญในเจตวันอาราม ก็ปรารภซึ่งภิกขุตังหลายอันมาเป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนาแล้ว ก็ปวัตติเตสนายังธรรมปันธรรมวัตถุอันธรรมสังคีติกาจารย์หากแหวกกฎหมาย โดยกัลยาณกถาอธิบาทว่า นกรัง ยถาปัจจันตัง ดังนี้แล เต กิรกัสสมิง ปัจจันตัง กาเม วัสสัง อุปาคันตวา ดังได้ยินมา เจ้าภิกขุตังหลายฝูงนั้น เข้ายังวัสสาปัญจตกามบ้านน้อยขอบเมืองอันนาอันนึ่ง ก็อยู่เป๋นสุขสำราญในเมื่อเดือนปฐมาหัวตีแล ส่วนว่าโจรตังหลาย ก็เข้ามาในเดือนมัชฌิมาอันนา อันนามาคุบยังบ้านตี้โคจรกรรมปิณฑบาตแห่งเจ้าภิกขุตังหลายฝูงนั้นก็ถือเอายังของตังหลายแล้วก็หนีไปแล ตะโต ปัฏฐายะ ตั้งแต่แรกแต่นั้น ส่วนว่าคนตังหลายอันกระตำยังอันตกแต่งรักษายังบ้านนั้นนั้น เปื้อห้ามยังโจรตังหลาย ก็บ่ได้ยังโอกาสเปื้ออุปถากเจ้าภิกขุตังหลายฝูงนั้น โดยอันนาคุบเอาแล โต เต อุปาทา อุปาทะหิงสุ วัสสัง วาสิตวา เจ้าภิกขุตังหลายฝูงนั้นก็อยู่เข้าวัสสา บ่เป๋นสุขสำราญสบาย อันมีวัสสาอันใดอยู่แล้วก็ไปสู่เมืองสาวัตถี เปื้อหันยังพระพุทธเจ้าแล้วก็ไหว้นบคมยังพระพุทธเจ้าแล้วก็นั่งอยู่ในตี้อันควร สัตถาสัพพัญญูพระพุทธเจ้า ก็กระตำยังปฏิสันถานเจียรจากำโดยเจ้าภิกขุตังหลายนั้นแล้วก็ถามว่า เจ้าภิกขุตังหลายอันก็เข้าวัสสาอยู่เป๋นสุขสำราญดังลือ ในเมื่อกำอันเจ้าภิกขุตังหลายหากกล่าวว่า ภันเต ภควา ข้าแห่งพระพุทธเจ้า มายังอันว่าเฮาตังหลายเข้าวัสสาอยู่เป๋นสุขสำราญในเดือนปฐมหัวตีแล ส่วนอันว่าโจรตังหลายมาในเดือนมัชฌิมะก๋างวัสสาแล้วก็คุบเอาบ้านนั้นนั้นก็เตียว แล้วตัตโตปัฏฐายะ ตั้งแต่แรกแต่นั้น มนุสสาคนตังหลายอันตกแต่งล้อมยัง รักษายังบ้านก็บ่ได้ยังโอกาสเปื้ออุปถากยังเจ้าภิกขุตังหลายโดยครบยำแยงแล้วแลนา ตัสมา เหตุดังอั้น หมู่ข้าตังหลายก็อยู่เข้าวัสสา บ่เป๋นผาสุกสบายแลนา พระพุทธเจ้ากล่าวว่า ภิกขเว ดูกราภิกขุตังหลาย อาลัง บ่ควรแล ต้านอย่าได้กึ๊ดกะนิงเต๊อะ ว่าอั้นแล พระสุกวิหาโร นามา จื้ออันว่า ก๋านอยู่ผาสุกสบายนั้นเป๋นเตี้ยง ก็เป๋นตุลภะได้ยากนักแลนา ส่วนนั้นว่า คนตังหลายฝูงนั้นก็แต่งแป๋งยังรักษาเวียงโดยประก๋านสันใด กิริยาอันภิกขุสังวรารักษายังตกแต่งยังรักษายังตนโดยประก๋านดังคนรักษาเวียงนั้นก็ควรแล ว่าอั้นแล้วโดยมาตราเป๋นจุลนิยปาลี กองกล่าวว่า ภันตรากถาวานักรัง อันว่าเวียงอันมีน้อยขอบเมือง ราชสีมาแคว้นเมือง อันคนตังหลายกระตำแป๋งยังประตู๋และก๋ำแปง ตาเต้าประก๋านหื้อมั่นคงดีแล้ว ก็รักษาเฝ้าเห็นแห่ตังภายในและภายนอกโดยประก๋านสันใด ตรงเหตุนี้แม่นว่าต้านตังหลายตั้งไว้ยังสติหื้อมั่นและหันไว้ยังทวารตังสามก็เปิง รักษายังต๋นตังมวลภายนอกและภายในแล คณุ อันว่าคณะพระพุทธเจ้าเกิดมา เกิดในมัชฌิมาประเทศ ส่วนว่าพุทธบาทลังคณะอันนั้น ก็อย่าได้ข้ามล่วงป๊น ยะถาตังหลายเต๊อะ คณุติตา อันว่าพุทธบาทลักษณะอันนั้นนั้น ปุคคละตังหลายฝูงใด อันข้ามล่วงป๊นเสีย ส่วนว่าปุคคละฝูงนั้น อันไปเกิดในนรกแล้วก็โศกตุ๊กข์มากนักหนาแลนา เตสนาวสาเน เต ภิกขุ อุปสังเวคา อะระหัตตา ปฏิฏฐาหิงสุ ในเมื่อแล้วแห่งพระธรรมเตสนากถาอันนี้ ส่วนว่าภิกขุตังหลายก็บังเกิดยังสังเวคะ ก็ตั้งอยู่ในอรหัตตาผละ เป๋นอรหันต์แล สัมมา สัมมะหุลา ภิกขุวัตถุถ้วนนา หกนี้ ริยาวกาถ้วน 22 ก็บังคมสมเร็จเสด็จ อาริจจัตตายะติ อิมัง ธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต อาราปะกะเทสิ กัสสะมิง กิระติวาเส นิ ภิกขุนา นิคันธาจายา ติงสวากันทัง สัมภาหุตา เปสุง สัตถา พระพุทธเจ้า ต๋นเป๋นครูและคนและเตวดาตังหลาย อันอยู่ในเจตวันมหาวิหาร ปรารภซึ่งนิคนตังหลาย เป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนาแล้ว ก็ปวัตติเตสนา ยังธรรมปันธรรมาวัตถุอันนี้ หื้อธรรมสังกิตติกาจารย์ หากแขวดกฎหมายด้วยกัลยาณกถา อธิบาทว่า อารันเท จายา ตายินดีกิระ ดังได้ยินมานี้ ในวันนึ่งเจ้าภิกขุตังหลายหันยังนิคนตังหลาย ก็หื้อบังเกิดยังคาถาเจียรจากั๋นไปมาว่า สาวุโส ดูกรา เจ้าปี้เจ้าตังหลาย ฝูงมีอายุ ส่วนว่านิคนตังหลาย เป๋นประเสริฐกว่าเจรกะจีปุยตังหลาย อันบ่ปกกั้งพระด้วยผ้าอันประก๋านตังมวลแล ส่วนว่านิคนตังหลายก็ปกกั้งบัง ยังผ้าตังภายในมาไปตังภายนอกก่อนแลนา อันเยดังเฮาใส่ใจ๋ดูนี้ ส่วนว่านิคนตังหลายนั้นก็ยัง เพศละอายและตังสุดตวา นิคนตังหลายได้ยินยังกำเจ้าภิกขุตังหลายเจียรจากั๋นสนั้นก่อนว่า แล้วก็กล่าวว่า มายังเฮาตังหลายผู้ข้าก็บ่ปกกั้งบังด้วยเหตุอันเพศละอายนั้นแล ปะนาด้วยมีแต๊แลนา ปุงกาลาคนตังหลาย สิ่งเดียวอันเป๋นคน มีผงธุลีก็เตียมย่อมติดเนื้อในจีวิตินทรีย์มาอันมีจีวิตอันเป๋นต้นแล รัจจาอันว่าผงธุลีหยักเยื้อตังหลายฝูงนั้น ก็อย่าได้ตกลงมาในภาชนะเข้าแห่งตูข้าตังหลายเต๊อะอันแล ดังนี้แลนา ก็ปกกั้งบังด้วยเหตุอันนี้ คือว่าฝุ่นผงธุลีเป๋นต้นนาติดเอากระจาดตกใส่ในภาชนะเข้ากิ๋นแลนา ว่าอั้นแล้วก็กระตำยังกำจ๋ามากนักกับโดยเจ้าภิกขุตังหลายฝูงนั้นโดยสติแห่งต๋น ก็เถียงต่อกั๋นไปมาว่า เจ้าภิกขุตังหลาย ก็เข้าไปสู่พระพุทธเจ้า ก็บอกยังปวุตติข่าวสารนั้นๆ แก่พระพุทธเจ้าในกาลาเมื่อนั้นอยู่แล้ว พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูกราภิกขุตังหลาย เย ปุคคลา อันว่าปุคคละตังหลายฝูงใดก็เพศละอาย ในวัตถุอันบ่เปิงเพศละอาย ก็บ่เพศละอายในวัตถุอันเปิงเพศละอาย อิเม ปุคคลา อันว่าปุคคละตังหลายฝูงนี้มีตุคตินรกเป๋นตี้ไปเกิดไป ไปหน้าก็มีแล ตี้นี้จักเตสนาธรรมหื้อมันหื้อก็กล่าวว่าโดยภัททรคาถาว่า อะลัญญิตาเย อะลิญจันติ อะลิญจันตาเยนะ จาริตานิ มิจฉาทิฏฐิ สัมมนา สัตตา คัจฉันติ ทุกขันติ ภิกขเว ดูกราภิกขุตังหลาย เย สัตตา อันว่าสัตว์ตังหลายฝูงใด ก็เผียดละอายในวัตถุอันบ่เปิงเผียดละอาย เต แก่ภาชนะใส่ข้าว โภชนะอาหารนา ป้อยบ่เผียดละอายในองค์ะอันเผียดละอายแก่โลกแลนา เต สัตตา อันว่าสัตว์ตังหลายฝูงนั้นก็ถือมิจฉาทิฏฐิลัทธิปืนนั้นแล ก๋านต๋ายไปแล้วก็ได้ไปสู่ทุคติตี้ไปอันบ่ดี มีนรกเป๋นต้นแล อัมพะเย พยาทัสสิโน พะเยนะ พยาทัสสิโน มิจฉาทิฏฐิสัมมัตตาโน สัตตา คัจฉันติ ทุกขติ ภิกขเว ดูกราภิกขุตังหลาย เย สัตตา สัตว์ตังหลายฝูงใด รำเปิงหันยังภัยยะอันบ่กั๋วในภัยยะ คือปกยังองค์ะกั๋ว ฝุ่นผงธุลีตกใส่ในภาชนะข้าว ป้อยรำเปิงหันยังภัยยะอันบ่กั๋วในภัยยะอันกั๋วก็ดี คือว่ากั๋วเผียดละอายอันปกกังบังยังองค์ะจะต๋นแลนา เต สัตตา อันว่าสัตว์ตังหลายตี้นี้ ตี้ถือมิจฉาทิฏฐิปืนผิดนั้น กั๋นจุติต๋ายก็ไปเกิดตี้ทุคติ มีนรกเป๋นต้นแล เตสนาวสาเน ตภา พหุนิวาคัญชสังวิงคัมมานา นัสสะปัมพา จิงสุสัมปตานิ สาปันติ เตสเน อโหสิ ส่วนว่านิคนตังหลายอันมากนักมี หรทัยใจ๋อันสังเวชก็บวชในตี้นี้แล้ว แห่งพระธรรมเตสนา ส่วนว่าธรรมเตสนาคาถาอันนี้ อันเป๋นกับโดยประโยชนาแก่ปริษัทตังหลายแม้นอันมาแล้ว อันมารอดมาเถิงตี้นั้นก็มีแล นิคันธาวัตถุถ้วนแปด นิริยาวรรคถ้วน 22 ก็บังคมสมเร็จเสด็จ อาราเจติ อิมังธัมมเตสนัง สัทธา เจตวันเน วิหะรันโต ยะสาวะเก อารัมภาคันเถสิ สัทธาสัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแก่คนและเตวดาตังหลาย ก็อยู่สำราญยังทรมานอยู่ในโดยประก๋านคือตัดเสียยัง อิริยาบถลำบากอันนึ่งแล้ว ก็อยู่โดยอิริยาบถอันนาอันนึ่งในเจตวันมหาวิหาราราม ก็ปรารภซึ่งสาวกะแห่งทิฏฐิยะตังหลาย เป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนา ก็ปวัตติเตสนายังธรรมานี้แล้ว อันเป๋นธรรมสังคีติกาจารย์หากแหวกกฎหมายด้วยกัลยาณคาถาว่า อาราเจ นี้แล เอกัสมิง กิรสัมมะเย แต๊แลนา ในกาละคาบนึ่ง ส่วนว่า อัญญาทิฏฐิยาสาวกะตังหลาย หันยังลูกตังหลายแห่งต๋นนั้นเล่นกับโดยลูกบาศก์ อันเล่นกำโดยลูกอุปาสกะ อันเป๋นสัมมาทิฏฐิ ฮู้คุณแก้วเจ้าตังสามประก๋าน ก็กระตำยังปราสาท ปราสาทสอนหื้อแก่เจ้า แก่ลูกในกาละเมื่อ เมือสู่เฮือนว่าเจ้าสาลมตังหลาย อันเป๋นเจ้าสักยา เจ้าตังหลายก็บ่เปิงไว้วิหารตี้สำราญแห่งเจ้าสาลมฝูงนั้นแล้ว เจ้าตังหลายก็บ่เปิงเข้าไปแล เต เอกะ ติวะสัง ยังมีในวันนึ่ง เตียตารกะเด็กน้อยตังหลายฝูงนั้น อันไปเล่นในตี้ใก้ประตู๋โขงไปนอกแห่งเจตวันนามหาวิหาร อันอยากน้ำก็มีแล อาตะ ในกาละนั้น ส่วนนั้นว่า ตารกะเด็กน้อยอันนั้น อันเป๋นลูกมิจฉาทิฏฐิตังหลาย ก็ใจ๊ไปยังตารกะเด็กน้อยผู้นึ่ง อันเป๋นอุปาสกะ ไปสู่วิหารว่าเจ้า ไปดูดน้ำในวิหารตี้นั้นแล้ว จุ่งนำมายังน้ำแก่ตูข้าตังหลายเต๊อะ ว่าอั้นแล โส วิหาโร ปะเวสิตวา วิหารัง ปะเวสิตวา ตารกะเด็กน้อยผู้นั้นก็เข้าไปสู่วิหาร ดูดน้ำและไหว้พระพุทธเจ้า ก็บอกยังอัตถะเหตุนั้นๆ แก่พระพุทธเจ้าแล อัฏฐานัง สุตวา ในกาละนั้นพระพุทธเจ้าได้ยินยังกำอันนั้นก็กล่าวว่า ตวัง เยวะ ต้านสิ่งเดียวดูดน้ำแล้วก็ไป จุ่งใจ๊แม้น แม้นตารกะฝูงอื่นจุ่งมาในตี้นี้สิ่งเดียวด้วย เปื้อหื้อดูดกิ๋นน้ำมันนี้เต๊อะ ส่วนว่า ตารกะเด็กน้อยผู้นั้นก็กระตำโดยประก๋านดังอั้น หื้อไปบอกแก่ตารกะเด็กน้อยตังหลายฝูงนั้นแลนา ส่วนนั้นว่าตารกะตังหลายฝูงนั้นก็มาแล้ว ก็ดูดน้ำยังนั้นแล้วนา อันนี้ สัทธา เตปังกา ปะโกสาเปตวา สัทธา พระพุทธเจ้าก็เรียกหามายังตารกะเด็กน้อยตังหลายฝูงนั้นแล้วก็เตสนายังธรรมเปื้อหื้อเป๋นสบายแก่ตารกะตังหลายฝูงนั้นแล้ว ก็กระตำตารกะตังหลายฝูงนั้นหื้อมีศรัทธาบ่หวั่นไหวแล้ว ก็หื้อตั้งอยู่ในสรณคมนะตังสามประก๋าน เตสักกานิ เกหานิ กันตวา ตารกะตังหลายฝูงนั้นไปสู่เฮือนแห่งตนแล้ว ก็บอกกล่าวยังอัตถะเหตุนั้นๆ แก่ป้อและแม่ตังหลายแลนา อาตา ในกาละนั้น ส่วนว่าป้อและแม่แห่งตารกะตังหลายฝูงนั้น อันเถิงสังโตมนัสสา ตำป้อยน้อยใจ๋ให้ว่าลูกแห่งเฮาตังหลายมีลัทธิฉิบหายเสียแล้ว ก็เกิดมีแล อาตา ในกาละนั้น ส่วนว่าคนตังหลายอันอยู่ในตี้ไก๋แห่งคนตังหลายฝูงนั้น ก็มาบอกกล่าวยังธรรมะหื้อแก่ป้อ เปื้อหื้อระงับดับเสียยังโตมนัสสา ตำป้อยน้อยใจ๋แก่คนตังหลายฝูงนั้นแล ส่วนว่าคนตังหลายอันเป๋นสาวกะแห่งอัญญาทิฏฐิยะตังหลายอันใด ยินยังกำแห่งคนตังหลายฝูงฉลาดนั้น กันก็กล่าวว่าเฮาตังหลายฝูงนา ฝูงนี้ เจ้า สรุปต๋นจื้อว่าโคตมะสิ่งเดียวแล ก็นำเอาตารกะตังหลายฝูงนั้นไปสู่วิหารกับโดยหมู่อัญญาติถิยะตังหลายแล พระพุทธเจ้าก็เล็งแลหันอังยังอัจฉริยะแห่งสาวกะอัญญาติถิยะตังหลาย ก็จักเตสนาหื้อมัน ก็กล่าวว่าคาถาตังหลายฝูงนี้ว่า อัจจเจ ทัสสิโน มิจฉาทิฏฐิ สัมมาคัตตานัญจะ สัตตา คัจฉันติ ทุกขันติ อุปาสเก ดูกรา อุปาสกะตังหลาย เย สัตตา อันว่าสัตว์ตังหลายฝูงใด อันจื้อถือยังมิจฉาทิฏฐิ ร่ำเปิงหันยังอันเป๋นโต้ษนั้นใน อันบ่เป๋นโต้ษ คือว่าธรรมนาอุปาณี สังสยะแห่งธรรมาทิฏฐิ และร่ำเปิงหันยังธรรมอันนั้นบ่เป๋นโต้ษ คือเป๋นสัมมาทิฏฐิในธรรมแล เป๋นมิจฉาทิฏฐิ เต สัตตา อันว่าสัตว์ตังหลายฝูงนั้น กันต๋ายไปก็ไปสู่ทุกขติอันบ่ดี มีนรกเป๋นต้นแล อาวาสัญจาวาสัตโต ยัตวา อาวาราสัญจา อาวาจันโต สัมมาทิฏฐิ สัมมาตานา สัตตา คัจฉันติ ทุกขติง อุปาสเก ดูกรา อุปาสกะตังหลาย เย สัตตา อันว่าสัตว์ตังหลายฝูงใด อันถือยังสัมมาทิฏฐิ อันฮู้ยังธรรมอันเป๋นโต้ษ โดยธรรมอันเป๋นโต้ษ และฮู้ยังธรรมอันบ่เป๋นโต้ษ โดยธรรมอันบ่เป๋นโต้ษ เต สัตตา อันว่าสัตว์ตังหลายฝูงนี้ กันจุติต๋ายไป ก็ไปสู่สุคติเมืองฟ้าแลนา เตสนาวสาเน สานาธิปินเตติ สุเนสุปาเต ถายาปริปรังธัมมา สุนันตาโสตาปฏิภาลาปเตทะหิง สุ ในเมื่อแล้วแห่งพระธรรมเตสนาคาถาอันนี้ ส่วนว่าทิฏฐิยาสาวกะตังหลายฝูงนั้นแม้นตังมวลนา ก็ตั้งอยู่ในสรณภูมิตังสามแล้ว อันไปฟังยังธรรมเตสนาบ่ขาดสายแล้ว ก็ได้ตั้งอยู่ในโสตาปัตติผลาแลนา ทิฏฐิยาสาวกะวันทูตวนเก่า ก็บังคมสมเร็จเสด็จ อะหังนาโค ติมังธัมมเตสนัง สัทธาสัมมาโกสัมภิยัง วิหะรันโต อัตตานัง อารัพภากันเทสิ สันธามา วัตถุมาตาวาคาสติง อธิกถายะวัณณนา ยาวิธาริตะเมวา สัทธาพระพุทธเจ้าต๋นเป๋นครูแก่คนและเตวดาตังหลาย อันอยู่ในนิโคสิตาราม มันมีตี้ใก้เวียงโกสัมพี ก็ปรารภซึ่งต๋นและเป๋นเหตุเป๋นอารัมมณธรรมเตสนา ก็ปวัตติเตสนายังธรรม ปฐมวัตถุนี้ โดยกับธรรมสังคีติกาจารย์ หากแปดกฎหมายด้วยกัลยาณกถา อธิบาทว่า อหังนาโค นี้แลนา ส่วนว่าวัตถุอันเฮาหากแป๋กว้างแล้วสิ่งเดียว ในตี้อันใดยังอนิกถาแห่งมาปัมพะมะ แห่งอัปปมาทะแลนา จัมปนะ ดังมีแต๊แลนา ส่วนว่าวัตถุอันนั้น เฮาหากกล่าวในอัปปมาทะวังคานี้ ว่า มาคันธียตา สังกัญจีกาตุง สากุณิตวา นี้เป๋นต้นแล ส่วนว่านางมาคันธียะบ่อาจเปื้อกระตำยังกรรมอันใดน้อยนึ่งแก่นางตังหลาย 500 นั้น อันมีนางสามาวดีเป๋นประธานแล้ว คือก็มีอันแล้วก็คะนิงใจ๋ว่า กูนางจักกระตำยังกรรมอันเปิงกระตำแก่เจ้าสรมต๋นนึ่ง อันจื้อว่าโคตมะสิ่งเดียวแลนา ก็หื้อของจ้างแก่จาวเวียงตังหลาย ก็กล่าวว่า โห นครา ดูกราจาวเวียงตังหลาย ตุมเหสุ ต้านตังหลาย ก็หื้อด่าและด่าร่ำไรยังเจ้าสรมต๋นจื้อว่าโคตมะ อันนาเข้าไปสู่ไปในเวียงแลนา ก็อันเสด็จไปกำโดยข้าจายผู้จายกระตำก๋านตังหลายแล้ว จุ่งหื้อหนีไปเต๊อะนั้นแลนา มิจฉาทิฏฐิกา ส่วนว่าคนตังหลายอันถือมิจฉาทิฏฐิ อันบ่เลื่อมใสยินดีในแก้วเจ้าตังสามประก๋าน ก็ไปติดต๋ามยังพระพุทธเจ้า อันเข้าไปสู่ไปในเวียงแล้ว ก็ด่าร่ำไรไปมายังพระพุทธเจ้า โดยอกุศลวัตถุ 10 ประก๋าน ว่า โจโรสี เจ้าสรมเป๋นโจ๋ร พาโรสี เจ้าสรมเป๋นคนผาล มูลโหสี เจ้าสรมเป๋นคนโลงลัง โอโทสี เจ้าสรมเป๋นโอษโคโภ คัตถัมโภสี เจ้าสรมเป๋นงัวควาย คัตถัมโภสี เจ้าสรมเป๋นม้าลา เนรยิโกสี เจ้าสรมเป๋นสัตว์นรก ติรัจฉานักขโตสี เจ้าสรมเป๋นสัตว์ติรัจฉาน สุคติเมืองฟ้าก็บ่มีแก่เจ้าสรม ทุคตินรกสิ่งเดียว อันจักมีแก่เจ้าสรม ตังสุตวา อานันทเถระเจ้ามีอายุได้ก็ยิน ได้ยินยังกำด่าอันนั้นก็กล่าวว่า พระพุทธเจ้าว่า ภันเต ภควา ข้าแห่งพระพุทธเจ้า นคราเจ้าเมืองตังหลายนี้ ก็ด่าร่ำไรเฮาตังหลาย เฮาตังหลายก็จักหนีไปจากเมืองตี้นี้แล้ว ก็จักไปในเมืองตี้อื่นเต๊อะ พระพุทธเจ้ากล่าวว่า ตุมมา คุหิง อานันทะ ดูกราอานันทะ เฮาตังหลายก็จักหนีไปในเมืองตี้ใดจา อานันทะก็กล่าวว่า อะยัง นครัง ภันเต ข้าแห่งพระพุทธเจ้า เฮาตังหลายก็จักหนีไปสู่เมืองตี้อื่นแล พระพุทธเจ้าก็กล่าวว่า ดูกราอานันทะ มนุสเสสุ ในเมื่อคนตังหลายอันอยู่ในเมืองตี้นั้นก็ด่าดังเฮา อันนั้นเฮาตังหลายก็จักหนีไปในตี้ใดอันจา มหาอานันทะก็กล่าวว่า ภันเต ภควา ข้าแห่งพระพุทธเจ้า เฮาตังหลายก็จักหนีไปจากเมืองตี้นั้นแล้วก็จักไปสู่เมืองตี้อื่นแลนา พระพุทธเจ้ากล่าวว่า ดูกราอานันทะ ในเมื่อคนตังหลายอันอยู่ในเมืองตี้นั้นแล้วก็ด่าดังเฮาตังหลายก็จักหนีไปกั๋นไปในตี้ใดนั้นจา มหาอานันทะก็กล่าวว่า ภันเต ภะคะวา ข้าแห่งพระพุทธเจ้าเฮาตังหลายหนีไปจากเมืองตี้นั้นแล้ว ก็จักไปสู่เมืองตี้อื่นแลนา พระพุทธเจ้ากล่าวว่า นาถ ดูกรานันทกิริยาอันเฮาตังหลายกระตำโดยประก๋านดังนี้บ่ควรแล ส่วนอันว่าอธิกรณโทษก็เกิดมีในตี้ใด เฮาตังหลายก็จักระงับเสียยังโต้ษในตี้นั้นสิ่งเดียว ตัสมิง อธิกรเณ ในเมื่อโต้ษอันนั้นระงับเสียแล้ว กิริยาอันเฮาตังหลายหนีไปในตี้อื่นก็ควรแล ปะนะ อานันทะ ดูกราอานันทะ มีแต๊แลนา ส่วนว่าคนตังหลายฝูงนั้นเป๋นดังฤๅ ก็ดังนั้นจา หะมานั้น อานันทะเถระเจ้าก็กล่าวว่า ภันเต ภะคะวา ข้าแห่งพระพุทธเจ้า ส่วนนั้นว่าคนตังหลายมวลมากอันมาอาศัยซึ่งข้าจายอันนึ่ง คนตังหลายกระตำก๋านงานตังหลาย ก็ด่าพระพุทธเจ้าโดยว่า ดูกราอานันทะ อะหัง ส่วนว่ากู ตถาคตะ ก็เสมอเหมือนดังจ๊างปายสานตั๋วใหญ่ลงไปสู่สงครามจ๋นศึกนั้นแล สะเร ในเมื่อปืนนั้นข้าศึกหากยิงมาแต่ติสาตังสี่ก็ดี ส่วนนั้นว่าจ๊างปายสานตั๋วใหญ่ก็ลงไปสู่สงครามจ๋นศึกนั้นแล้วก็เป๋นนา นักเปื้อฮับเอายังปืนตังหลายอันประก๋านสันใด สัพพานัง นามะ อันว่ากิริยาอันบทยังคาถากำด่าอันคนตังหลายอันบ่มีสิ่งอันมากหลายนั้น หากนักหากกล่าวนั้นไว้เป๋นภาระนักแก่พระตถาคตะด้วยประก๋านดังจ๊างปายสาน ตั๋วงดยังปืนกองหนา อันนาหอกดาบนั้นก็มีแล อันจักเตสนาธรรมปรารภซึ่งต๋นก็กล่าวยังภันตราคาถาตังหลาย อานิวา อะหัง นาโค วา สังคาโม เม สา ปันโต ปะติตัง สะรัง อะติวา กิยาติตัง ขีตัง สุ สิโล หิ ปะปุระนา จะโน อานันทะ ดูกราอานันทะ ส่วนว่า คนอันมากนักอันเป๋นทุศีลาบ่มีศีลนานา เปล่งอันยังกำด่าด้วยเปิงใจ๋แห่งต๋นก็สาจะไปใน อานายัสมา เหตุใด ตัสมา เหตุดังอั้น อะหัง ตถาคตะ ก็อดยังกำด่าอันมีสภาวะอันเป๋นโดยประดุจจะดังจ๊างปายสานตั๋วใหญ่อันไปสู่สงครามหมดยัง อันตกลงยิงมาแต่ธนูนั้นแล ตันตัง ยันติ สันนิติ ตันตัง ราชา เภรุหันติ ตันเต สัทโธ มนุสเสสุ โยติวะ กะยาติ ตัง เข มนุสสา คนตังหลายอันจักไปในตี้ตังหลายตี้นี้ อันมีตี้เล่นยังสวนอุทยานเป๋นต้น เป๋นต้ามก๋างแห่งหมู่คนนั้นมากนัก สอดซ่อนยังงัวก็ดี ยังม้าก็ดี สอดเลียบเปียงดี ในยานรถก็นำไปสู่ตี้ประชุมจุมนุมแล ส่วนว่าต้าวพญา อันจักเล่นด้วยอุทยานก็ขึ้นขี่ยังราชรถอันนาสอดซ่อนด้วยม้าอัสดร อันเลี้ยงเปียงดีนั้นแล มนุสเสสุ ลำดับคนตังหลาย โย จาโน กั๋นว่าคนผู้ใดอดยังกำอันต้านด่าอยู่ใจ๋ๆ ส่วนว่าคนผู้นั้นอันสอนเปียงดีด้วยอริยมรรคแปดประก๋าน ก็ประเสริฐมากนักแลนา สัตตระ ส่วนนั้นว่า สารถีสอนนั้น เหมือนสารถีสอนนั้นแลนา อวรมัสสะตระตัญจา จาติยา วสินโท วา กุมารวา มานาโค อัตโน ตัตโต วรัง อาสัตตระ มหัสสะดรนั้นมีก๋ำลังมากนัก อันเกิดโดยป้อลาก็ดี มหาสินธุวะ อันเกิดในเมืองสินธุวราชก็ดี อันเป๋นมหาจาใน อันสารถีสอนหื้อฮู้เยื่องกองดี ก็ประเสริฐแลนา มหาโน คาจ๊างไป มหานาคาจ๊างไปสารตั๋วใหญ่ อันอดยัง อันมันป้อหมอจ๊างหากสอนฮู้เยื่องเลี้ยงเปียงดี ก็ประเสริฐแล โย จาโน คนผู้ใดก็จ๋ำอันสอนต๋นนั้นดี โดยส่วนว่าคนผู้นั้นก็แควนประเสริฐยิ่งนักกว่าม้าแลนา และจ๊างตังหลายฝูงนั้นแลนา โส มหาจาโน อันว่าหมู่คนแม่นตังมวล อันริบเอายังของจ๊างแห่งนางมาคันธียะแล้ว ก็ด่าร่ำไรไปมายังพระพุทธเจ้าในตี้แถวต๋ามก๋างไขว้กั๋นเป๋นต้นนั้นแล ก็เถิงยังโสกาโสตาปัตติภาละในตี้แล้วแห่งพระธรรมเตสนา อัตตานัง อารัมภาวัตถุปันธมา ตั้งต๋นในนาควัตถุ 23 ก็บังคมสมเร็จเสด็จ นาหิ เอเตหิ จาเนหิติ อิมัง ธัมมาเตสนัง สัทธา เจตวเน วิหะรันโต เอกัง หัตถาจริยา ปุพพา ภิกขุ อารัมภา การเทสิ สัทธา พระพุทธเจ้า ต๋นเป๋นครูแก่คนและเตวดาตังหลาย ก็สำราญอยู่ในเจตวันอาราม ปรารภเซิง เอโค ต๋นนึ่งอันเป๋นหัตถาจารย์ป้อหมอจ๊าง เมื่อก่อนเป๋นเหตุเป๋นอารัมมณะแห่งธรรมเตสนา ก็ปวัตติเตสนายังปันธรรมาวัตถุอันนี้ ธรรมสังคีติกาจารย์หากแขวดกฎหมาย ด้วยกัลยาณการทางอธิบาทว่า นะ เอหิ เตหิ ญาเณหิ นี ดังนี้แล โส กิรา กาติวสัง ดังนี้ได้ยินมานี้ ยังมีในวันนึ่ง ส่วนว่าเจ้าภิกขุต๋นนั้นหันยังป้อหมอจ๊าง ส่วนว่าในตี้ไก๋ฝั่งแม่น้ำมาจิรวตี อันบ่อาจสอนยังจ๊างตั๋วนึ่ง เปื้อหื้อเฮียนเอายังเหตุอันมักแห่งต๋น ว่ากูจักสอนหื้อเฮียนเปียงนี้นั้นแลนา ภันตนา เจ้าภิกขุตังหลาย อันตั้งอยู่ในตี้ไก๋แล้วก็กล่าวว่า อาวุโส ดูกราเจ้าภิกขุตังหลาย ต๋นมีอายุส่วนว่า หัตถาจาริยะหมอจ๊างผู้นั้น ก็เอาวัตถุมาแต่งสักยังจ๊างในตี้นี้มีจื้อดังนี้แลนา จ๊างตั๋วนั้น ก็เปิงเรียนเอายังเหตุนั้นนี้ได้เป๋นอันปันสิ่งเดียว โสตัสสะ กัณฑัง สุตวา ส่วนว่าหัตถาจารย์ป้อหมอจ๊างผู้นั้นได้ยินยังคาถาเจียรจาแห่งเจ้าภิกขุตังหลายต๋นนั้นก็ได้กระตำมาโดยประก๋านดังนั้น ก็นั้นนา มักสักแต่งในตี้นั้นตำต๋ามกำแห่งภิกขุต๋นนั้นแล้ว ก็สอนยังจ๊างตั๋วนั้นหื้อฮู้เยื่องกองดีแล้ว เจ้าภิกขุตังหลายก็ไปบอกยังปวุตติข่าวสารอันนั้นแก่พระพุทธเจ้าแลนา สัทธาสัพพัญญูพระพุทธเจ้าฮู้ก็หื้อเรียกหามายังเจ้าภิกขุตังหลายต๋นนั้นนา ต๋นนั้นมาแล้วก็ถามว่า กิระดังได้ยินมานี้ ว่าดังนี้แล ต้านก็กล่าวเตี้ยงดังลือนั้นจา วุตเต ในเมื่อกำมันภิกขุต๋นนั้นหากกล่าวว่า สัจจัง ภันเต ข้าแห่งพระพุทธเจ้า กำมันมีเตี้ยงแต๊ดีแล ตัง วิกะระหิตวา พระพุทธเจ้าก็ติยังเจ้าภิกขุต๋นนั้นก็กล่าวว่า โมฆะปุริสะ ดูกราโมฆะปุริสะจายเปล่า กิงปโยจนา อันใดด้วยญาณจ๊างก็ดี ด้วยญาณม้าอันใดอันอื่นก็ดี อันบ่สอนแลส่วนแห่งตานนั้นจา จาสมัตโถ นามะจื้ออันว่า ต้านอาจเปื้อไปสู่ติสะอันบ่เปิงไปก่อน คือนิพพานโดยญาณตังหลายฝูงนั้น คือญาณจ๊างญาณม้าก็บ่มีแล ปานะโดยมีแต๊แลนา ส่วนว่าปุคคละผู้มีผญาอันสอนยังต๋นโดยต๋นก็อาจเปื้อไปสู่ติสะอันบ่ได้ไปเมื่อก่อนแลนา ตัสมา เหตุดังอั้นต้านจุ่งสอนยังต๋นสิ่งเดียวเต๊อะ กิงปโยจนาอันใดแห่งตาน โดยอันสอนยังญาณตังหลายฝูงนั้นแลนา โดยมา มาตราเป๋นปาลี จุนิยาปาทะแล้วก็กล่าวยังภัทรคาถาว่า นาหิเต เอเตหิ ญาเณหิ คัจฉยา กตัง ติสสัง ยถา ตานัง สุตันเตนะ ตันเตนะ คัจฉันติ ภิกขุ โตกรา ภิกขุ โย ปุคคโล อันว่าปุคคละผู้ใดอันมีผญาสอนยังอินทรียะเลี่ยนเปียงนี้ วาโส ปุคคเล ส่วนว่าปัณฑิตานักปราชญ์ตังหลายผู้นั้นก็ไปสู่ติสะอันบ่ได้ไปเมื่อก่อน โดยสอน โดยอันสอนต๋นด้วยดี โดยประก๋านสันใด โย เต จะ นะ จะ โน อันว่าคนนาก็บ่เปิงไปสู่ติสะอันบ่เปิงไปเมื่อก่อน คือว่านิพพานด้วยญาณตังหลายฝูงนั้น อันมีญาณจ๊าง ญาณม้า ญาณเป๋นต้นแล ด้วยประก๋านดังอั้น เตสนาวสเน ปะภูโสตาปฏิภาลาตินิปาปุณิงสุ ส่วนว่าปริษัทตังหลายอันมากนักก็เถิงยังธรรมวิเศษมีประเภทว่าโสตาปฏิภาลา เป๋นต้นในตี้แล้วแห่งพระธรรมเตสนา หัตถาจาริยาภิกขุถ้วนสองก็บังคมสมเร็จเสด็จ เต วัสสานี้ ในเมื่อแล้วแห่งธรรมเตสนา ธรรมปาฐะผูกถ้วนหกตี้ในเตสนามาจุจ่อต่อเต้ารอดปริปูรณัง ก็บังคมสมเร็จเสด็จ ธัมมยัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเตสนา ธรรมปาฐะผูกถ้วนหก ได้เตสน์เตสนาจบลงไปโดยท่านพระมหารัชชานนท์ ศาสนกิตติ เรือนธรรมเก้าประโยค วัดพระธาตุเจ้าศรีจอมตอง วรวิหาร เตสน์เตสนาจบลงไป ธรรมผูกเนี่ย ธรรมกัปนี้นะ บังคมสมเร็จเสด็จเนี่ยหลายตี้ เพราะเป๋นเรื่อง เป๋นเรื่อง เป๋นเรื่อง เพราะว่าตั๋วเก่าเป๋นเณรเรื่องมันเตสน์ศาลานี่ มันเป๋นธรรมต๋ำนานพระธาตุ แล้วมันมีสองห้อง มันมีสองห้อง ห้องนึ่งตี้ห้องพระพุทธเจ้ามาโปรดพญากาฬทัพ บังคมสมเร็จเสด็จ ก็นั่นไฟหน่อยนั่น ก็นั่นปิด มันนมายังสาธุ ได้เกิ่งเดียวอยู่ บ่จบครับ ก็เตสน์ต่อแหม ก็นั่นก็ได้จะงงเนาะ มาลุนมา ก็เลยตัดวรรคมันออกเนี่ย ก็แล้วไปห้องนึ่งก่อนแล วันนี้ก็ธรรมผูกเนี่ยมีประมาณ 21 22 ใบนะ 21 22 ใบ ก็นักเทศน์ก็ประคับประคองตึงสองรูป จ๋นปริปูรณังเรียบร้อย ก็ถือว่าเซาะยากนะ นักเทศน์ เทศน์ธรรมเมือง ของปื๊นเมืองล้านนาเฮาก็เขียมไปติ๊ก ตั๋วเมืองหมดครับ ธรรมหมู่นี้เป๋นตั๋วเมืองหมด อายุธรรมผูกนี้ก็ได้ 195 ปี๋แล้ว สองเจ้นคน สามเจ้นคนวะ อันนี้ก็มีพระครูเทิดศักดิ์ แม่ เอามาไม่ก่อนไปอ่ะ เอาไปดีกว่า ลืมไปอ่ะ พระครูเทิดศักดิ์ แม่ครูศรีนวล เหล่าทอง พระนันแหล่ง พร้อมกับด้วยป้อสมศักดิ์ แม่บัวขาน ปิณฑยา พร้อมด้วยลูกหลาน ได้เป๋นเจ้าภาพไทยทานกัณฑ์เตสน์ เอาปี้หนานอันกับปี้หนานแก้ว เตื้อมกับเตื้อม โอ้ น้ำมานองถูกต๋ายแต๊ อ้าว ตังหลังเก็นเลย เก็นเลย แม่เก็นเลย ทำหา เอานะครับ เอาผ้าครับ ได้ครับ เอานะ เอายกสองข้าง ย้ายเข้ามา เข้ามาใก้ๆ สองข้างเลย เออ นั่น วางเลย เก็นวาง ศรัทธามีเปลี่ยนบาลีหั้นน้อยนึ่งเน่อ สวดพุทโธมังคละนะ สัพพุทโธ โพธิ พุทโธ พุทธมังคละมาคมะ สัพพะทุกขา ปะมุจจะเล ว่ากั๋นเนี่ย ปะมุจจะเล ปะมุนเนี่ยเปลี่ยนเป๋นปะมุจ ปะมุจจะเล อาตมาก็ถามพระเดชพระคุณหลวงพ่อแล้ว อนุมัติกั๋นว่า เออ เปลี่ยนเป๋นปะมุจจะเล ปะมุจจะเล ป๊นเสียยังตุ๊กข์ตังหลายตังมวลนั้น เดี๋ยวท่านมหาจะได้สรุป คือศรัทธา แล้วก็ปั๋นปอนต่อไป ขอกราบคารวะในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าอาวาสวัดพระธาตุศรีจอมตอง ท่านพระครูพุทธศาสตร์สุประดิษฐ์ เจ้าคณะตำบลดอยแก้ว รักษาก๋านเจ้าคณะตำบลบ้านหลวง พร้อมโดยภิกษุสามเณรจุ๊ต๋นจุ๊องค์ เจริญปอนคณะศรัทธาตังหลาย ธรรมตี้อาตมาภาพได้เตสน์เตสนา เป๋นธรรมปกิณกะ เป๋นเรื่องก้อง เป๋นเรื่องเล็กน้อยๆ มาต่อกั๋น จ๋นเป๋นผูกผูกนึ่ง เรียกว่า ธรรมปาฐะ คือเรื่องราวในธรรมบท อย่างตี้พระภิกษุสามเณรเฮียนกั๋น ก็จะปรากฏในประโยคนึ่ง สอง ประโยคสาม อันนี้เป๋นต้น ตี้อาตมาภาพเตสน์ไปนั้น ก็กล่าวเถิงเรื่องตี้ภิกษุ กล่าวเถิงเรื่องนิครน นิครนไป นิครนนั้นก็คือนักบวชนอกศาสนา นักบวชนอกศาสนา ต่างกับ แล้วภิกษุก็ถามกั๋นว่า นิครนกับอเจลกะนั้นมันต่างกั๋นจาใด นิครนนั้นยังนุ่งผ้าเกิ่งนึ่ง แต่อเจลกะนั้นเป๋นชีเปลือยไปเลย อันนี้ก็เปรียบโดยภิกษุตังหลายก็เกิดความสงสัยและไปถามพระพุทธเจ้าว่า หมู่นิครนนั้น ก่อนนั้นบ่มีความเลื่อมใสในพระรัตนตรัย สุดท้ายพระพุทธเจ้าก็หื้อหมู่นิครนนั้นตั้งอยู่ในสรณคมน์ ก็คือพระพุทธ พระธรรม พระสงฆ์ อันนี้เป๋นเรื่องตี้นึ่ง เรื่องตี้สองก็คือ พระองค์เปรียบพระองค์นั้น ตี้เป๋นเรื่องพระองค์ยกตั๋วเก่า ในต๋อนตี้พระนางมาคันธียา ซึ่งเป๋นผู้ตี้หลงลืมตั๋วเก่าไปว่า ตั๋วเก่าบ่ได้เป๋นเมียของต้านเศรษฐี ตี้แต๊แล้วก็คือพระนางสามาวดี ก็มีความอิจฉา ลืมตั๋วเก่าว่าเป๋นเมียของต้านเศรษฐี ไปอิจฉาพระนางสามาวดี ก็จะทำร้ายพระนางสามาวดีนั้นด้วยเหตุ ก็เลยไปจ้างคนใจ๊ตังหลายตี้ถือมิจฉาทิฏฐิไป เปื้อหื้อด่า หื้อด่านางสามาวดีตวย หื้อด่าพระพุทธเจ้าตวย แต่เพราะพระนางสามาวดีนั้นได้ตั้งอยู่ในสรณคมน์อยู่แล้ว และเป๋นผู้ตี้เปี่ยมไปด้วยเมตต๋า เพราะได้ฟังธรรมของพระพุทธเจ้า ก็บ่สามารถตี้จะทำอะหยังหื้อแก่พระนางสามาวดี พระนางสามาวดีได้ พระนางมาคันธียาก็เจาะจงไปตี้พระพุทธเจ้าของเฮา พุทธเจ้าพระนามว่าโคตมะ ก็ใจ๊หื้อคนเนี่ยไปด่า ไปด่าด้วยอโกสวัตถุ 10 ประก๋าน ก็คือ เป๋นหมู เป๋นโอษ เป๋นอูฐพ่อง เป๋นควายพ่อง เป๋นโจร เป๋นคนพาล เป๋นสัตว์เดรัจฉาน เป๋นสัตว์นรกพ่อง กรรมนี้ กรรมแต่ก่อนเนี่ยเป๋นกรรมแฮง ศรัทธาตังหลาย เปิ้นเอาเป๋นกรรมตี้ฟังแล้วนี่ มันเจ็บใจ๋ เจ็บใจ๋ แต่อโกสวัตถุกรรมด่า 10 ประก๋านนี้บ่สามารถตี้จะทำอะหยังพุทธเจ้าได้ แต่ แต่สาวกของพระองค์นั้นเมื่อได้ยิน ก็ทนอยู่บ่ได้ ก็เลยไปทูลขอหื้อพุทธเจ้านั้น เฮาไปตี้อื่นบ่ เฮาไปตี้อื่น ย้ายไปเมืองอื่น พุทธเจ้าก็ถามกลับต่อไปว่า ถ้าหากว่าเกิดเรื่องอี้ขึ้นแหม เฮาจะย้ายไปตี้อื่นแหมกา พระอานนท์ก็ตอบทูลว่า ไปเมืองอื่นติ๊กๆ พุทธเจ้าข้า เอาจ๋นเมืองไหนเมืองใดบ่มีกำดา พุทธเจ้าก็ตรัสแก่พระอานนท์ว่า เมื่ออธิกรณ์ก็คือเหตุเกิดขึ้นตี้ใดก็ดับลงตี้หั้น ดังนั้นพุทธองค์ก็เปรียบพระองค์นั้นเหมือนจ๊างเข้าสู่สงคราม ตี้อดทนต่อลูกปืน ลูกหอก ลูกดาบ ลูกปืน ลูกหอก ลูกดาบ เข้าสู่สงคราม อันนี้เป๋นสิ่งตี้ประเสริฐ เป๋นสิ่งตี้ควรทำ ดังนั้นบุคคลเมื่อไปอยู่ตี้ใด ถ้าอดกำด่า กำเจ็บใจ๋ กำว่าร้าย คนด่านี่มันตึงด่าวันค่ำบ่ได้ศรัทธา มันตึงอิดนะคนเดียวมัน มันตึงยั้งคนเดียวมัน เพราะฉะนั้นการอดทนคือขันติเนี่ยเป๋นสิ่งตี้ประเสริฐตี้สุด ตี้พุทธเจ้านั้นได้ประพฤติ ได้สร้างมาเป๋นขันติบารมี ต่อไปก็ เมื่อพระนางมาคันธียาได้ซาบซึ้งและได้ฟังธรรมของพุทธเจ้าก็ได้ขอสุมา ได้ขอสุมาพุทธเจ้า และก็ได้ถึง ได้ดวงต๋าแห่งธรรม ได้ดวงต๋าแห่งธรรม และแหมเรื่องนึ่งก็คือภิกษุตี้ไปหันป้อหมอจ๊าง ไปหันป้อหมอจ๊าง ป้อหมอจ๊างนั้นก็เป๋นร้อย เป๋นปัน เป๋นหมื่น เป๋นวันละ ฝึกจ๊างได้หมด ได้กู้ตั๋ว แต่พอมาวันนั้นวันเดียว และมีตั๋วเดียวเต้าอั้นตี้ฝึกบ่ได้ ตี้ฝึกบ่ได้ ก็จะไปถามใผก็ ภิกษุต๋นนั้นก็เตียวไปพอดี เตียวไปพอดีก็ไปบอกว่า หื้อเอาขอจ๊างไปสับ ไปสอนมัน สอนมัน หื้อมันหายตกมัน หื้อมันหายตกมัน ป้อหมอจ๊างทำดังนั้นแล้วต๋ามกำของภิกษุ จ๊างนั้นก็ก๋ายจากจ๊างตกมัน เป๋นจ๊างตี้ฮู้ทุกสิ่งทุกอย่าง และเฮียนหยังก็เฮียนได้โวย เฮียนหยังเฮียนได้โวย ดังนั้นเมื่อเรื่องตี้ภิกษุนั้นสอนหื้อแก่ป้อหมอจ๊าง ว่าจะต้องทำจาอั้นทำจาอี้ หาอุบายหื้อสอนจ๊างหื้อมันได้ ได้ยินไปเข้าใส่หูภิกษุตังหลาย ภิกษุหมู่นั้นก็ไปกราบทูลพระพุทธเจ้า พุทธเจ้าก็ทรงเรียกภิกษุนั้นมาแล้วก็ติภิกษุนั้นว่า เส้นทางมัชฌิมาปฏิปทานะ คือทางสายก๋าง มีนิพพานเป๋นตี้สุด บ่ใจ้ว่าจะไปด้วยรถด้วยม้า อันนี้บ่ใจ้ เพราะฉะนั้นจะสอนใผก็ต้องสอนตี้ตั๋วของเรา ตี้ตั๋วของเรา สุดท้ายนั้นภิกษุก็เกิดความสังเวช เกิดความสังเวช และขอขมาพุทธเจ้าว่าได้ออกนอกลู่นอกทางไป อันนี้ก็เป๋นธรรม เป๋นธรรมปาฐะผูกถ้วนหกตี้อาตมาภาพได้แสดงมา ต่อไปคณะศรัทธาตังหลาย เตรียมหยาดน้ำฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปนรสโส ยถา มณิ โชติรสโส ยถา ดีฆากะละ บัดนี้ หมายมีเจ้าสมณศรัทธาและมูลศรัทธาตังภายในและภายนอก ภายในหมายมี หลวงป้อต้านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เป๋นเก๊า บ่เต้าแต่นั้น ภายนอกหมายมีเจ้าภาพกัณฑ์เตสน์และสังฆทาน ป้อครูเทิดศักดิ์ แม่ครูศรีนวล เหล่าทอง ป้อสมศักดิ์ แม่บัวขาน ปินทยา พร้อมลูกหลานและมูลศรัทธาวัดพระธาตุเจ้าศรีจอมตอง จุคนคนก็ได้สนองขงขวายตกแต่งแป๋งพร้อมน้อมนำมายัง ดวงดอกข้าวตอกดอกไม้ คิลานปัจจัย วัตถุไตยตานและธรรมเตสนาธรรมปาฐะ ผูกถ้วนหกมาเป๋นตาน เปื้อว่าจักอุทิศส่วนบุญส่วนกุศลอันนี้ผายแผ่ไปหายัง บรรพบุรุษตี้ล่วงลับไปแล้ว อันมีป้อหม่อนแม่หม่อน ปู่เฒ่าตายาย ปู่ย่า และผีต๋ายเก่าเน่าเมิน อันมีเจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด อันเป๋นต้นตระกูลฝั่งปิตาก็ดี เป๋นต้นตระกูลฝั่งมารดาก็ดี ก็ขอกุศลนาบุญตานตังหลายมวลฝูงนี้ ผายแผ่หื้อต้านตังหลายเหล่านั้น ได้ฮับฮู้ฮับทราบ และมาปัตตาอนุโมทนาต่อเจ้าสมณศรัทธาและมูลศรัทธาต้านตังหลาย ณ ทีฆากาละบัดนี้ กุศลบุญญาราศีอันนี้นามีมาก เจ้าสมณศรัทธาและมูลศรัทธาหากได้กระตำไว้แล้วก็ขอเป๋นพลวปัจจัยหื้อมูลศรัทธาหื้อได้พบแต่ความสุข ปราศจากตุ๊กข์ ป๊นจากตุ๊กข์ จากโศก จากโรค จากภัย ป๊นจากอุปัทวะกังวลอันตราย และมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเข้าของ มั่งมูลต้นเต๊าตีฆา นั้นจุ่งจักมีเต้งแต๊ดีหลี จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคา วุฑฒี จะ ยัสสวา สะตะวัสสา จะ ยู จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะ วิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี๋ก๊องจักเด็งเลย เอา สามเณร มา ขะโยง เณรขะโยง